বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার, আরো জোরে, মদিনার গোলামি। গোলামে মুস্তফা যারা, সঠিক ইমান পেল তারা। গোলামে মুস্তফা। أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله محمد صلى الله تعالى عليه وسلم وعلى آله وأصحابه وذرياته وأهل بيته وأولياء ملته وعلماء محبته وعلينا معهم وبهم أجمعين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلاة يا মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার, আরো জোরে, মদিনার গোলামি। গোলামে মুস্তফা যারা, সঠিক ইমান পেল তারা। গোলামে মুস্তফা যারা, সঠিক ইমান পেল তারা। সেই ইমান নসিব কইরা দে, ও মদিনাওয়ালা, ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা? ভাঙ্গা তকদির আমায় খুইল্লা দে, ও মদিনাওয়ালা, মদিনার পেয়ারা নবীর নয়ন মণি, মা ফাতেমা জগতের খনি। পেয়ারা নবীর নয়ন মণি, হাসান হোসেন জগতের খনি। শেরে খোদা আলীর সদকা দে, ও মদিনাওয়ালা। পেয়ারা নবীর নয়ন মণি, চার খলিফা জগতের হনি, সাহাবার মতো আশেক বানাই দে, ও মদিনাওয়ালা। মদিনার গোলামি। বোগদাদের জমিনেতে গাউস পাক শুয়ে আছে বগদাদের জমিনেতে, গাউস পাক শুয়ে আছে, অলি আল্লাহর টিকেট ধরাই দে, ও আব্দুল কাদের মদি। আমির ধন হালা সোনা, হযরতের রুহের হজিনা। আমির ধন হালা সোনা, হযরতের রুহের হজিনা, এক নজরে তকদির চমকাই দে, ও হযরত কেবলা মদিনার, মদিনার গোলামি। بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত শেখুশ শুয়ুখ হযরত শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাইহির একতা সংঘের উদ্যোগে আজিমুশ শান এই নুরানি মাহফিল, এই মাহফিলের সম্মানিত সদর মোকাররম সভাপতি, আমাদের আপনাদের শ্রদ্ধাভাজন আলেমে দ্বীন, মুজাহিদে মিল্লাত, সুন্নিয়তের অহংকার, হেলালে আহলে সুন্নত, হযরতুল আল্লামা জনাবে মাওলানা রহমতুল্লাহ আল কাদরি সাহেব, বারাকাল্লাহু তাআলা ফি হায়াতিহি, উপস্থিত উলামায়ে কেরাম, উপস্থিত এলাকার মুরব্বীরা, নওজোয়ান ভাইয়েরা, ছোট ছোট স্নেহের ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবার, যেই মহান রব্বুল আলামিন আমাদের আপনাদেরকে এত বড় আজিমুশ শান এই নুরানি মাহফিলের মধ্যে উপস্থিত হবার, হাজিরি দেওয়ার আল্লাহ সুবহানাহু ওয়া তাআলা যে তৌফিক দান করেছেন, সেই শুকরিয়াতে একবার উচ্চস্বরে বলুন আলহামদুলিল্লাহ, আরো জোরে বলুন। সাথে সাথে কামলেওয়ালা নবী, নুরানি নবী, তাজদারে মদিনা, ফখরে দু আলম, নূরে মুজাসসাম, উম্মতের কান্ডারি, সৈয়দুল কাওনাইন, তাজুল মুখতার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু দরবারে মুবারক জানাই লাখো কোটি দরুদ এবং সালাম। সেই নবীর শুকরিয়াতে আর একবার বলুন আলহামদুলিল্লাহ। যুগে যুগে রব্বুল আলামিন মানবের হেদায়েতের জন্য যত নবী রসুল এই পৃথিবীর জমিনে পাঠাইলেন, সমস্ত নবীদের দরবারে জানাই লাখো কোটি দরুদ এবং সালাম। যাদের অক্লান্ত পরিশ্রমের মাধ্যমে সারা পৃথিবীর জমিনে ইসলাম পৌঁছে গেল। সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, খোলাফায়ে রাশিদিন, আসহাবে রাসূলিল্লাহ, আনসারে রাসূলিল্লাহ, মুহাজিরে রাসূলিল্লাহ, শুহাদায়ে রাসূলিল্লাহ, মুহিব্বানে রাসূলিল্লাহ, আহলে বাইত, আলে রাসূল, জঙ্গে বদর, জঙ্গে উহুদ, জঙ্গে হুনাইন, জঙ্গে তাবুক, জঙ্গে হুদাইবিয়া, জঙ্গে খন্দক, জঙ্গে আহজাব, জঙ্গে কারবালা, নাম জানা অজানা লেখক, গবেষক, মুফতি, মুফাসসির, মুহাদ্দিস, মুহাক্কিক, পৃথিবীর মুমিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের আপনাদের মা বাপ আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, আল্লাহ এই মাহফিলের সওয়াব তাদের প্রত্যেকের রুহ মুবারকের মধ্যে পৌঁছাই দেউক। আমরা যারা উপস্থিত হয়েছি, হাজিরি দিয়েছি, আরো যারা দিবেন, আল্লাহ আমাদের জীবনের গুনাহ মাফ করো। যে কাজ করলে আল্লাহ খুশি হয়, যে কাজ করলে আমার পেয়ারা নবী খুশি হবে, যে কাজ করলে ওলি আল্লাহরা খুশি হবে, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সে কাজ করার তৌফিক দান করো। আল্লাহ, আমাদের প্রত্যেককে পাঞ্জাগানা নামাজি করে দাও। আওলাদে রসুলের খুশবু আল্লাহ আমাদের প্রত্যেককে নসিব করো। যার উপলক্ষ করে আজিমুশ্শান মাহফিল, হযরতে শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাইহির নুরানি মাজারে মোবারকাত আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দেও। তার রুহানি ফৈজাত বরকত আল্লাহ আমাদের প্রত্যেকের মাঝে নসিব করো। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু সাহাবী, বেটা আহল কি আছিল? শরীর এক্কানা খাডো মিক্কা আছিল। তে ইবা হদ্দে, এই সুযোগত রসুলে পাক মসজিদে নববীর মধ্যে বয়ান দের। বয়ান দের দে এই টাইমত আবু হুরায়রা মনে মনে নিয়ত গইল্লো, এই সুযোগ রসুলের মন টন বর ফদ দের, আঁসি টাঁসিও ঠিক দের। নবীত্তে যিয়ান চাইয়ুম, রসুল ইয়ান দি ফেলাইবো। উচ্চস্বরে বলুন সুবহান। ইবা এই মানুষ ফাঁক গরি গরি উইতই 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 আস্তে আস্তে একবারে মানি গুরো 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 গুরো, হনো উগ্গা বাঘে কিয়ারে আক্রমণ গরিবার খিয়াল অইলে মানি ইবা লারে লারে মিডিয়া হবর ন ফাদে ঠেঙেরে আম্বুরি আম্বুরি যাদে আছে। ইবা এই ঢঙের গরি গরি বলে মসজিদে নববীর একবারে রসুলের সামনে যাইয়েরে হাজির অর। ইবা মগর রসুল হুজুর ন চার, ইবা এই শুধু বিলবিলে বিলবিলে হডে যার। নবীর কাছে আর নবী ইবারে দেখি বলে হাসি দিয়ে। ও ইবা হল্লে? ইয়া রাসূলুল্লাহ, আঁই। আবু হুরায়রা না? হদ্দে অয়। তুই এইল্লা গরি বিলবিলে বিলবিলে হত্তুন আইয়র উদুর ঢুইক্কে? হদ্দে, ইয়া রাসূলুল্লাহ, বউত দিন খানা ন জটে। এহন আঁরে মাইনষে আহল ছাড়া ডাকে। আঁত্তে বলে কি? আহল হম। তাই এত রকম নবীর আতত কলমা ফরগি। আঁত্তে কিল্লা আহল হম থাইবো? অন রসুল তো মদিনার রসুল। অনে হইন তো আনা মদিনাতুল ইলমি, অনে এলমর শহর, জ্ঞানের সাগর, আহলের সাগর। এহন আঁরে তুন তোরা আহল দঅ। আঁত্তে যেন আহলের ফার অই যাইগি মতো। ফারিবো কুয়ান লান না? বা হাদিসের এবারতত আছে। তে আঁর নবী হদ্দে তইলে বয়, চাই হদুয়া আহল তোরে আজিয়া দিত ফারি আঁই। হদুয়া জ্ঞান তুই হজম গরিত ফারি। রসুলে যেগুন দিবো, উনার প্রতিষ্ঠানত ফরন ফইত্তো না, উন আজীবনর লাই কলবত গাঁথি গিয়ে গই। রসুলে পাকে যিয়ান দিবো, আল্লাহর অলি অলে যারে দয়া গরিবো, মা বাবে যার লাই দোয়া গরিবো, ইবা ফরফরাই ফরফরাই শুধু আবাদ অই যাইবো দে। তই তাড়াতাড়ি আবু হুরায়রারে হদ্দে বয়, বইস্যে। বইয়নর বাদে, এ আবু হুরায়রা, আহল হদুয়া লাইবো, জ্ঞান হদুয়া লাইবো? ইয়া রাসূলুল্লাহ, যে ব্যক্তি ফত্তিদিন সাক্কাত ফাম দে, ইবা হইত ফারে দে ফাম হদ্দুর দিলে থাইবো, আর হদ্দুর দিলে ফাডিবো। এহন অনে তো এলমের সাগর, ফারের সাগর, আঁরে হদ্দুর ফাম দিয়া ফরে অনে তো জানা নাই নি। ইবা বড় চালাক, এনে আহল নাই দে হদ্দে। মাইরগি দিয়ুম বড় ফাতাইল্লা গরি। সুবহানাল্লাহ। इश्के नबी में मरना और इश्के नबी में जीना, मेरे मौत भी जब आई तो हो सामने मदीना। सालातुन या حسبي ربي جل الله ما في قلبي نور محمد. حسبي ربي جل الله. মুস্তফা এলো, মুজতবা এলো, নূর নবী, মোর নবী, আজ দুনিয়ায় এলো রে, মদিনাওয়ালা সরকার রে, মদিনা কার রে মুস্তফা, নূর নবী, মোর নবী, আজ দুনিয়ায় এলো রে, মদিনাওয়ালা সরকার রে, মদিনা। শান্তি লার নি? নাতে রসুল বললে মানুষর কলব জিন্দা অই যাইবো। এল্লাই গলা ছাড়ি ফরিবা। যত রকমর ফরিবা, গলা ছাড়ি ফরিবা। মুস্তফা, মুজতবা, নূর নবী, মোর নবী, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে। তশরিফ আনিলেন নূর নবীজি মা আমেনার ঘরে, মা আমেনার ঘরে। কাবা ঝুঁকে নবীর দিকে, কাবা নবীর, সালাম জানাই কুল কায়নাত রে, মদিনাওয়ালা সরকার রে। রে মুস্তফা, মুজতবা, নূর নবী, মোর নবী, আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনাওয়ালা সরকার রে। সালাতুন ইয়া। আল্লাহ পাকের অসংখ্য মেহেরবানি। আল্লাহ আমাদের প্রত্যেককে কবুল করো। আল্লাহ আমাদের জীবনের গুনাহ মাফ করো। পেয়ারা নবীর খুশবু দিয়া আমাদের জীবনকে আল্লাহ আলোকিত করে দাও। আল্লাহ আমাদের প্রত্যেককে বন্দেগানা নামাজি করে দাও। আরেকটু জোরে বলুন, আরেকটু জোরে বলুন। আল্লাহ আমাদের জীবনের গুনাহ মাফ করো। পেয়ারা নবীর খুশবু আল্লাহ আমাদের নসিব করো। যিবা নিয়মিত ফাম দে ইবাত্তে ফাম সম্বন্ধে আইডিয়া, হদ্দুর দিলে ইবা টারিবো, হদ্দুর দিলে ফাডিবো। ঠিক ন? জোরে কও না। হদু আন্তাজের বাহারে হানা খাই ফেলা দে, ইতে আইন্দা অদত গরাত দে। হয় তুই এদুয়া খাইস কা? এইল্লা বউত আছে তো। অতিরিক্ত খাই ফেলাইলেও মুসিবত। বিয়া শাদি তো বয় অল শিয়ান অই গেইয়ে গই। তরকারি আনে দে আগে দি, ভাত আনে দে ফরে দি। কারণ ইতে জানে দে আনি ফরে আইতে ইতে ন যদি ভাত আগে আনি দে, ইতে আননর দের, ইতে আনি কুল ফাইতো ন। ইয়াল্লাই ইতে তরকারি আনি দে আগে, ভাত যদি আগে আনি দিতো, ইতে তরকারির ফেলা যিবা ফেলাইবো আজারি, যিবা ফেলাইবো আজারি দিতো। আর আনিবার সুযোগ ইয়ে। ইয়া আবার তো মানে বাইত অই ফান চাইল ইয়ে, হঁত্তে আনের। এইল্লা আঁরার ইন্দি মাস্টর আঁড়ত হুজুর। মেজ্জান দিয়ে নি, মেজ্জান দিয়ে দে চালাক তিন্ন ফরি গিয়ে গই। বয় হই দিয়ে দে, এক বাডি গোস্ত এগুন ছজনে ভাগ গরি লবি। এহন চালাক তিন্ন ফরি গিয়ে গই দে এক লাইনত। ইতারা কি কি তিনজনে গোস্ত ভাগ গরি লই ফেলাইয়ে। উইতারা তিনজনে আগ গরি লইয়ে। হদে ওডা আজি গোস্ত তো মার্ডার অইয়ে। ইতারা তিনজনে তো কাম গরি দিয়ে। বয় হই দিয়ে দে আর একজনে হদে ওডা ন মাতি থাক। তিনজনে বারা যেত্তে একজনে লইল দে নলার সুরকার ফেঁলা, একজনে লইল দে ডাইলর ফেঁলা। মারি দিল দে তিনজনর মুখ বেরাই। ও ফুতাইন হদে এক্কেবারে খা। ওরে বাপ রে বাপ, দেই দে গোসল গরাই দিল দে। আর একজনে দুঁরি যাইয়েরে দেই দে ডাইলর ফেঁলা আর উগ্গা আছিল, ইবা দি একজন বাঁই আছিল, ইতারে মারি দিল। হ তিনজনে লাত্তি তিন ফেঁলা ল। কি অইয়ে, কি অইয়ে? হদে ইতারাত্তে ফুছার ল কি অইয়ে। এভাবে মেজ্জানি টেজ্জানি গেলে অন্তর খুলি ঢালি খাই ফেলাইবার তৌফিক দঅ। অই নি? ডাইল দিয়েরে গোসল গরাইবো দে ফুতাইন। আমি ন গরের দে দে। দে দে আছাড়া গইত্তো না। আল্লাহ পাকের অসংখ্য মেহেরবানি। ইবা আঁরার সভাপতি নে? আলহামদুলিল্লাহ, মুজাহিদে মিল্লাত, সুন্নিয়তের অহংকার হযরতুল আল্লামা জনাবে মাওলানা রহমতুল্লাহ আল কাদরি সাহেব, মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু ফি হায়াতিহি। আলহামদুলিল্লাহ। আল্লাহ প্রত্যেকরে কবুল গরক। তইলে কি বুঝায়? আবু হুরায়রা। তাড়াতাড়ি আল্লাহর পেয়ারা মাহবুব নবী হোয়া শুরু গইল্লো, এলান দিতে লাগলেন, আবু হুরায়রা, এলম লাইবো না? হদে অয়। তো নবী হদে হাঁদত কি আছে? হদে গামছা ইয়ান এরি, ইন বিলাই দেছো না। সুবহানাল্লাহ। কি দের দে? আকল, জ্ঞান। কি দিবো দে? গামছা ইয়ান এরি কি? আঁরা গুরা গারা ফোয়ালে তে কেলা খাইতাম দে, এ ভাত খা, ধর গোস্ত ল, মাল ল। উই তো গালে কডর কডর গরের। ইবো এই ঢঙের অইয়ে। রসুল এন দিয়া দের দে, আহা, ইবা হত্তর নবী। ধরো, এক খোঁচ, রসুল এইল্লা গরি খোঁচ মারি, এন, ধর, আবু হুরায়রা, উন হত বিশ্বাস সাহাবী অলত্তে আছিল। বেড়াই টেড়াই লইয়ে। ও রসুল, কেন গইত্তাম? হদ্দে টান উগ্গা মারছো না চাই। এলম হদ্দুর আছে, বার কেনা। সুবহানাল্লাহ। হে এলম এইল্লা গামছা ধরি ভিতরে হুজুর টান মাইল্লো দে, এক টানে এলম লই ফেলি। উগ্গা আকল ছাড়া ব্যক্তি আছিল দে আরবের জবিনত ইবা আবু হুরায়রা। এন জ্ঞান নবীয়ে গালাই দিল দে, ইবাত্তুন বেশি হাদিস আর কেউ রেওয়ায়েত গরি ন ফারে দে। ইবা এই এক্কানা মেরা মিক্কা দি ইবারে মাইনষে হাজে হামে। ইবা এক্কান বুদ্ধি বার গরি। হদ্দে আজি 3 দিনে যেহেতু বেশ অই গেই গই, আঁত্তে জ্ঞান আছে দে না। আঁই আহল দিয়েরে হউগ্গোরে ফেঁসত ফেলাইত ফারি নি চাই। ফেঁসত ফেলাইয়ুম মানি, হদুগ্গো সাহাবিরে ডাইক্কুম, এক্কান ফতোয়া ফুছার লইয়ুম, ইবা আঁরে উত্তর দিতে দিতে লই যাইবো গই দে বাড়ি। তো বাড়িত লই গেলে আর ওয়াইশ্যে দুঁরাইবো না, যে কুনু এক্কান খাইতো কইবো। সইবে হন বুদ্ধি বার গরি। ইবা হদ্দে হাম যেত্তে ন ফাইর, তইলে বুদ্ধি ইয়ান অইলে গরিত ফারি নি চাই। মানুষ সময় খাইবাল্লাই লইবাল্লাই এক্কান এক্কান পন্থা বার ন গরের না? কেউ মনে গরে ডালাত গরি আঁডি আঁডি বাজারে বাজারে সিগারেট, ফান সিগারেট ন বেচের না? কেউ বাদাম বেচের, এইল্লা আছে না নাই? ডালাত গরি গরি কি বেচের? বাদাম, চানা, বুট, মনে গরো। মাইনষর টিঁয়া ফুরাই যার, মগর বাদাম ন ফুরার। ইতে যেভাবে থাবা মারের, বুঝি দে এক মুঠ দিবো বুলি, দে যে না 5 সোয়া গুন। দে যে টিঁয়া যার গই, বাদামও তো থাই গেই গই। তাবিজ দোয়ার ঢুকে গেই। এখন, বুঝছে ঠিক বিলে হর, লামি যাবি দে দিবেন। এখন শেষ পর্যায়ে কি অইলো? আবু হুরায়রা এক্কান বুদ্ধি ঘুরাই। মানে কিভাবে? মানে খানা এক্কানা ফেডত ফরিবো। সুবহানাল্লাহ। আরে কিনি জোরে হন না। শেষ পর্যায়ে এক গাছ তলে বই রইল খলিফাতুল মুসলিমিন হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু আঁডি আইয়ের। আহা, ইবা রসুলের প্রথম খলিফা। উগ্গা সালাম দিল। কিরে আবু হুরায়রা, বই লইলে দে না? হদ্দে হুজুর, বই লই দে এক্কান হাম অইয়ে। কি হাম? হদ্দে হুজুর, আঁই এক্কান মসালাত বাজি গেই। হদ্দে হঅ না। আবু বকর সিদ্দিক কেনে কেনে ইয়ানর উত্তর দি ফেলাইল। সুবহানাল্লাহ। আহা, হদ্দে বাড়িত যান। ইবা তো উত্তর এন্ডে। হতন বাদে দে হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, হদ্দে ইবারে ধরি। কিন্তু সাহাবী অলর জগতত ইবার বেশি মাথা গরম আছিল। ইবারে দেইলেও মাইনষে ডরাইতো। কারে? হযরত উমর, উমর ইবনুল খাত্তাব। ইবা ঝামেলা ন গইত্তো, আবার মাইনষর লই হইজ্জা ফাজাত বাজিলে বেক ওয়াইশ অইলে ইবারে দু টুরা গরি ফেলাইতো। আর বাদ বাকি অইলে কিমা বানাই ফেলাইতো দে। যা গরা ফইত্তো, ইবারে মাইনষে বাক ডরান ডরাইতো। শতানে ফইজ্জন্ত ডরাইতো। হযরত উমর একদিন রাস্তা দি আঁডি যাদ্দে, ফানি খোয়াইন্না উগ্গা আইয়ে। আঁডি আঁডি আইয়ে। বোতল উগ্গা দিশা আছে। সামনা সামনিত্তুন হযরত উমরত্তুন লড়িবার সুযোগ নাই, ইতে হদ্দে আরে আল্লাহ, মওত হাছাইয়ে। কার আতত ফরি গেলাম দে। বোতল ইবা ফেলাইবারও সুযোগ নাই, লুকাইবারও, মানে সামনা সামনি অই গিয়ে দে, বেশি দূরে ন, মোটা মাঠ উদ্দে। ও খোদা, ইবাত্তুন বাঁচি গেলে জিন্দেগিল্লাই ভালা অই যাইয়ুম। ও খোদা, ইবাত্তুন বাঁচি গেলে জিন্দেগিল্লাই ভালা অই যাইয়ুম। বোতল লই ফিছুদি। হা হা, কুন্দি? ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু সামনে বরাবর আইলো। হেই, কি খবর? ডাকও বড় তো, লোয়াবি ডাক। হুজুর ভালা আছি। ফিছুদি কি? হুজুর বোতল। এডে কি? হদ্দে আঁই এক গিরিস্তিত্তুন তোরা দুধ লইলাম তো। ফোয়ার মা এক্কান অসুখ। হযরত ওমরে হদ্দে আঁই বউত দূরত্তুন আইর, এক্কান ফানির তিরাশ ধরি গিয়ে। সে এক ঢোক আন্দাজ দেসাই। আরে, ফানির তিরাশ আঁর ঢাকত আই ফেল দে না। এতদিন সুযোগ ন। এই বোতল ইবা খাইবার লাই নি। ফানির তিরাশান ইন্দি ধইল্লো দে। উইবা তো দোয়ানিত ফরে তো কইলজা ফুয়াই যাবে ভিতরে। সুবহানাল্লাহ। আরে কিনি জোরে হঅ। ডরান না? ডরান না? আয় আল্লাহ, হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু থেকে যদি আমি বাঁচতে পারি, আমি সারা জিন্দেগির জন্য আমি ভালো হয়ে যাব। ইত্তাকুল্লাহ। ডরাই দে কারে? ডরাই দে কারে? আল্লার দয়া আই গেল গই, আল্লার ফজল আই গেল গই, রহমত আই গেল গই। আল্লাহ টানি আস্তে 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 আইনতে আইনতে দে বোতলর মাথা নাই, এগুন দুধ অই গিয়ে গই। আল্লাহু আকবার। ইয়া রাসূল। মুহাম্মাদুন شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا ইয়া ফাইল দে হারে, হজরত ওমররে, আবু হুরায়রা। آپ صلی اللہ علیہ وسلم ان مہمانوں کے لیے بہت خاطر تواضع اور تعظیم کرتا ہے۔ হনো উগ্গা রসুলর নিয়ম অইলদে রসুলর ঘরত একজন কাফের গেইয়ে, মুশরিক গেইয়ে, ঘরত গেইয়ে দে ইবা মেহমান। সাহাবী অলত্তু আদত ইয়ান আছিল, ঘরত গেইয়ে দে ইবা, সুবহানাল্লাহ। মেহমানরে মেহমানদারি গরন ইয়ান আঁর নবীর সুন্নত। জোরে কও না। রসুলর সুন্নত। আঁর নবী কদে যার ঘরর মেহমান যায়, ইতার ঘরর ফরিবারর গুনাহ মাফ অই যায়। এত মেহমান দিলে ঘর জরুরি যায়। যে জিনিসপাতির দাম অইন্যে, করলা বেচেদ্দে 80 টিয়া। এন্ডে মেহমানদারি গরিবার টাইম আছে না? নাবিলা কর, অইয়ে নি? ন যেইল্লা ফারি এইল্লা খাবাইয়ুম ইয়ান না কবি। ডাইরেক্ট না কই। এইল্লা বউত মানুষ আছিল, বুদ্ধি গরি গরি জামাই বউ, কদে মেহমান অসইজ্য লার, মেহমান আইয়্যে ফান ফান লাইলে কদে আঁরা জামাই বউ দুনোজন মাইরফিট বাজাই দিয়ুম। অনে অনে যাইবো গই দে বদ্দুর। অনে অনে ধাই যাইবো গই, কদে আচ্ছা মেহমান। কদে ইতারা জামাই বউ ঠিক নাই, আঁরার এখন ঠিক লাইবো। তাড়াতাড়ি ওসমানে গনি ইসলামের তৃতীয় খলিফা ইবা আই হাজির অইলো। আবু হুরায়রা কদে, না, ইবারে অইলে প্রশ্ন গরি। হুজুর, আসসালামু আলাইকুম কই সালাম দিল। কি খবর আবু হুরায়রা? কদে হুজুর, এক্কান মসলাত বাজি গেই। হা হা, মাইয়াফুয়া অল কদুয়া বেপরোয়া অই গেইয়ে গই, আঁর মা বইন কদুয়া বেপরোয়া গেইয়ে গই, ডাক দুয়াই ন উনদ্দে ডাইরেক্ট। ইদানিং দে মা বইন ইয়া নয়া নয়া যেগুন নয়া জেনারেশন মাইয়াফুয়া অল উডের, এগুন আরেক শিয়ানা বাহা বেডি অল। বর ফেলাক। ডাইরেক্ট ফেলাক ইবা উল্টাই নয়া ফেলাক লটকাইল দে। হা হা, এবারতে কি কই অইন্য নি ন আইস্যো। রসুলে পাকে কদে যে মাইয়াফুয়া বোমরে আঁসি ফেলাইয়ে। গম গরি খিয়াল গরো, ন কদে হুজুর অল। হ্যাঁ, কইর গম গরি খিয়াল গরো। যে মাইয়াফুয়া বোঁওরে কিরগে, এ বোঁওর ইবার লই বলে ডাইরেক্ট চোগর লগর লই সম্পর্ক। আর বোঁওর ইবার লই ডাইরেক্ট মগজর লগর লই সম্পর্ক। বোঁওর আঁসনর ওয়ার ওয়ারে মাইয়াফুয়া ইবা মৃত্যুর আগে অইলে ইবা ফঅল অইয়েরে মরিবো কদে। নাউজুবিল্লাহ। কি অই যাইবো দে? অবক্তালি বকিবো দে, ইবার জ্ঞান লোপ ফাইবো, ইবা হতা কইবো দে গনা ছাড়া অই যাইবো গই। এইল্লা আঁই বউত মাইয়াফুয়া দেইক্যি, এহন আকল আরাই ফেলাইয়ে দে। ও মা বইন অল, ফেলাক ন গরিস। ফেলাক আল্লায় দিয়ে দে, সুন্দরর লাই দিয়ে দে। তোঁয়াত্তু নয়া গরি এন্ডে ফেলাক বানান অইতো ন। আল্লায় আঁর মা বইন অলরে হেদায়েত গরক। জোরে কন না। ফর্দা গরিগো না মা বইন অল, ফর্দা গেইয়ে গই। কি গেইয়ে গই? ওবা মা বইন অল, ফর্দানশীন চইল্লন। এ ভারতি চ্যানেল অল চাই চাই, বিদেশি চ্যানেল অল চাই চাই, ফর্দা গইত্তো কইয়ে দে মাইয়াফুয়ারে। ফর্দা গরি চইলতো কইয়ে দে কারে? ওবা মা বইন অল, চ্যানেলত দেইক্তা লাগে স্টেটত উজুরগুন চন। গুরাইন্না ন, আঁর উজুর না বেগ্গুন গুরাইন্না ন, ইবারে কদে সতর। গুরাইন্না আছে না? জোরে কও না। হা হা। میں آنکھ سے دیکھا، যেগুন আঁরা নিজর চোগে দেইক্যি ওবা। আঁর দাদি, আঁর নানি তারা 1.5 গজ 2 গজ বেলাউজ ফিনতো। চুলি 1.5 গজ 2 গজ। এহন এন ডিজিটাল বুড়ি অল অই গেইয়ে গই দে। জোয়ানর কথা কি কইয়ুম? শহরে বাজারর বউ কইবো, হরি কইবো, টুয়াই ন ফাই, বুড়ি ইবা সনসনিয়া মিক্কে। ইবা দে বউত্তুন বাঁকা বেশ অইয়ে। শহরত থা দে ইবা। গোস্সা নই। 1.5 গজ 2 গজ আঁর নানি দাদি তারা বেলাউজ ফিনতো। আর এই যুগর মাইয়াফুয়া অল দে দুই চ্যানেল অল ভারতি। এগুন দেইক্যে দে এহন গজতো নাই, গিরেতো নাই, বেলাউজ ইবা দে ইঞ্চিত আই গেইয়ে গই। মুসলমানর মাইয়াফুয়া ঢাকা উজু চাইয়ো। হদ্দুর? ইঞ্চি, ডুয়া দুনুয়া দে লালের বিডি ডিক্কা লার। إذا فاتك الحياء فافعل ما شئت। যার হায়া শরম যায়গই, ইতে যেন ইচ্ছা এন গরিত ফারে। অগুন বিদেশি মাইয়াফুয়া, অগুন বেধর্মী। ইতারা যেন মনে হেন গরিবো। আঁরা মুসলমান যেন মনে হেন গরিত ফাইজ্জুম না। আর আঁর মা বইন অল হাইচ্চত লই ফেলিল দে ইতারার গান। হেগুন বেধর্মী, ইতারা যেইল্লা মনে কইল্লে অই যাইবো গই। আঁরার গুন যেইল্লা মনে কইল্লে। يوم يحمى, উত্তপ্ত আগুন গরম গরি গরি, غلاظ شداد ملائكة، جباههم جنوبهم ظهورهم। একবারে গরম গরি গরি লোয়া অল বলে বাট্টা গরম গরি গরি, যে মাইয়াফুয়া অলর শরীলর অংশ বেগানা ফুরুষে দেইক্যে, বাআরর মরদফুয়া অল দেখি, قال رسول الله صلى الله عليه وسلم। আন-নজরু জেনা, আন-নজরু জেনা, আন-নজরু জেনা। হনো উগ্গা মরদফোয়ায় যদি হরাফ নজর গরি গিয়ে দে অয় উগ্গা মাইয়াফোয়ারে, হদে ইবার বেডা আত্তান ঠিক আছে, ইবার অমুক জাগান ঠিক আছে, এইল্লা হই হই হরাফ নজর গরি গিয়ে, হদে কিয়ামতত যন ফইত্তো ন, কবরত যনর রুয়ার রুয়ারে মাইয়াফোয়াগুনরে জাগা মজিম সেক দনত থাইবো, উচ্চ স্বরে হঅ নাউজুবিল্লাহ। ওবা মা বইনঅল, ফর্দানশিন অই চলো। আঁর নবী হদে যে মাইয়াফোয়া নিজরে নিজে ঘুরি ফেলাইয়ে, নিজরে নিজে ঘুরি ফেলাইয়ে, ফর্দানশিন অই চইল্লে, ফাঁচ ওয়াক্ত নামাজ ফরিগিয়ে, ফজরত উডি কোরআন শরীফ ফরিগিয়ে, সুন্নত অনুপাতে স্বামীর খেদমত গরিগিয়ে, রসুলে হদে মুবাশশিরিন, মুবাশশিরিন, মুবাশশিরিন। মাইয়াফোয়া ইবা আঁর মাইয়া মা ফাতেমার লই বেহেস্তত থাইবো। ওবা মা বইন, ফর্দানশিন অই চইল্লো। ফর্দা ফেলাই দিবা, বেইজ্জত অইবা, শাস্তি ফাইবা, সম্মানত্তুন বিলুপ্তি অই যাইবান গই। কিয়ামত ফইজ্জন্ত শাস্তি ভোগ গরনত থাইবো। আল্লায় আঁর মা বইনঅলরে হেদায়েত গরক। ফর্দানশিন অই চলিবার তৌফিক দওক। হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু হযরত উসমানরে যেত্তে প্রশ্ন গইল্লো, ইবা হদ্দুর যাইতে যাইতে ইবা অই কি দি ফেলাইয়ে? উত্তর, ইবা উয়াইস্যা হদিনের অইয়ে? 3 দিনের। মনে মনে ভাবের, আজিয়া উদ্দা আর তো ফার অই গেলে 4 দিনের উয়াইস্যা অই যাইয়ুম গই। আল্লাহ, এই অভাব চইল্লে আঁই আঁর নবীর ফিছে ফিছে কেনে থাইক্কুম? আঁরে যে কুনু এক্কান ব্যবস্থার লাইন গরি দঅ। এইল্লা হইতে ন হইতে দে মওলা আলী শেরে খোদা মসজিদে নববীদি আহা শুরু গইল্লো। উচ্চ স্বরে বলুন সুবহান। হযরত মওলা আলী শেরে খোদা আসতে লাগলেন। হ্যাঁ, ইবারে যদি বুঝাই আজাই লই যাইত ফারি হযরত আলীরে, তইলে হযরত আলী আঁরে লই যাইবো গই দে ঘরত, ঘরত আছে দে মা ফাতেমা, হাসান হোসেন ফোয়া দুনুয়ারেও দেইক্কুম, ও মা ফাতেমার আতের জিনিস কিছু খাইত ফাইল্লুম। ইবা আবু হুরায়রা বুদ্ধি বার গরি। শেষ পর্যায়ে হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা গাছ থেকে দাঁড়িয়ে রইলেন। গাছের নিচের থেকে মওলা আলী শেরে খোদা যখন সামনাসামনি আসলেন, আসসালামু আলাইকুম ইয়া আলী ওয়াজহুল্লাহ, আল্লাহ আপনার চেহারা বুলন্দ করো। হযরত আলী ফুছার লর, কি খবর? আবু হুরায়রা কেন আছো? হদে হুজুর আছি ভালা, তুই? হদে হুজুর আঁই এক্কান মসলাত বাজি গেইয়ি। আনা মদিনাতুল ইলমি ওয়া আলিয়ু। এলমর শহরর এক্কান দরজা আছে, ইয়ান হঅ। ইয়ে প্রশ্ন গইল্লো দে কারে? ইন গালত্তুন বার গরনর উয়ার উত্তর দিয়া যার গই। আবু হুরায়রা হদে মার্ডার এরি, আজিয়ার দিনো। উয়াইস্যা এরি। বেয়াক্কেনে গজগজে গজগজে উত্তর দি ফেলা। আঁর আকল তো শর্ট অই থইলে। আকল কমি গেইয়ে নি হনো? বেয়াগ্গুনে তো আঁর আগে মারের দে উত্তর। ভাইবতে ন ভাইবতে কুল কায়নাত নবী তাজুল মুখতার উম্মতের কান্ডারি, আমাদের আপনাদের নয়নের পুতলা নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দে আল্লাহর পেয়ারা নবী রাস্তা ইবা দি আইয়ের। রসুল আসতে লাগলেন। নবী আইয়ের। আসসালামু আলাইকা আইয়ুহান নবী। নবীরে সালাম দিল। আবু হুরায়রা, কি খবর? হদে হুজুর এক্কান মসলাত বাজি গেইয়ি দে। হদে ইয়ান তো আঁই জানি, আঁডো না। ইবা জানে দে নবী ন না? ওয়া আল্লামাকা মা লাম তাকুন তালামুন ওয়া কানা ফাদলুল্লাহি আলাইকা আযীমা। বুইস্তু মুআল্লামান, আর রহমান আল্লামাল কোরআন। যিবা খোদায় নিজে কুদরতি তক্তাত বোয়াইয়েরে আল্লাহ শিখাইয়ে। অবা আবু হুরায়রা, তুঁই যিয়ান হইবা ইয়ান আঁই, ইয়া রাসূলুল্লাহ, আঁই আইজো হই নি, অনে জানি লই ফেলাইলেন দে, আর লই ফেলাইলেন দে গম অয় নি। আঁই এহন ওভার অই গেইয়ি গই, পেটর ভুকে। ও আবু হুরায়রা, তুই কি মাতাল অই গেলি নি? নবী যদি উম্মতর খবর ন জানে, ইবা হন্ডিক্যা নবী অইয়ে? রসুলে পাক যদি উম্মতর খবর ন রাখে, এটা আর কোন রকম নবী? চাই আসো। আবু হুরায়রা ধরিয়েরে আস্তে আস্তে মসজিদে নববীর লই গিয়ে। আবু হুরায়রা মনে মনে ভাবের দে, মসজিদে নববীত তো সাহাবী অলে কিছু না কিছু দে। কেয়াত্তে খাজুর ধইল্লে নয়া এঁডে দে। কেয়ার উঁডত দুধ দিলে নবীরে ফাতিয়া দি খাইবাল্লাই এঁডে দি যার। হদে ইয়া ফইল্লা টারমত নবীয়ে যেত্তে জানি ফেলাইয়ে, খাইতো দিবো দে কারে? আঁরে। যা দিবো আগে 4 দিনর খানা এক্কেবারে টাইন্নুম। তারফরে আইদ্দে কথাবার্তা। সুবহানাল্লাহ। আরে কিনি জোরে কইত ফাইত্যে। তাড়াতাড়ি আবু হুরায়রা রাদিয়াল্লাহু তাআলা মসজিদে নববীর বারান্দাত ঢুকলেন। দেদ্দে সাহাবা অল বই রইয়্যেন আসহাবে সুফফা, আরো সাহাবী অল আছে, আরো এনে সাহাবী অল আছে, একবারে সদস্য তৈব। আঁর নবী গলে এবার বিয়াউন থিয়াই গিয়ে, ওই সাহাবী অল, এডে কেউ কিছু দি গিয়ে না? হদে ইয়া রাসূলুল্লাহ, দি গিয়ে একজনে, এক বাটি আন্তা দুধ দিয়ে। একজন উঁডত নয়া ফাইয়ে দে, অনরে ফাতিয়া দিয়েরে কিত্তে হইয়ে। হাবো গরে না, হদে লব্বাইক ইয়া রাসূলুল্লাহ, এব্বে মন-টন ফাতল অইয়ে। হিক্কে আইয়ো, উদুতেগুন ল। এন্নে, হদে গিয়া গরো, হত্তির ঢালো, হত্তি মানি বদানা, এত্ত হত্তি আছিল। ইবের ঢালো। আচ্ছা, ঢাইল্লে। হদে এক্কান হঅর দিয়েরে হত্তিগো ঘুরি ফেলো, ঘুরি ফেলিল। রসুলে বড় বড় গরি হউগ্গো সুরা ফইল্লো, ফরিয়েরে দোয়া গইল্লো। আবু হুরায়রা, এক্কান হাম গরো, হদে কি, হাইতাম না? হদে হাইতি ন, ইন্দিত্তুন হাবাই যাবি দে। এব্বে টারা ফরি গিয়ে ফানি। হায়রে, জাল্লাই নেই, মেজ্জান নিয়ে বাড়িত নাই। হাইতাম ন, হদে নবী হদে হাবি দে নু। ইন্দিত্তুন এক কর ধরি বিয়াগ্গুনে হাবাই যা। এই মুসিবত। উন তো ফইল্লে একজনে টানি ফেলাইবো। এহন আঁই বলে, আঁরা হাইতো হইতো, আঁই এক্কেবারে ক্লিয়ার গরি দিতাম। তারপর আরগুনে ফান ফন হিসাব গইত্তাম দে। সুবহানাল্লাহ। কত বড় দয়ার নবী, মায়ার নবী তো আন্দাজ বুঝের। আবু হুরায়রা, অ বেগা, তোরে যেত্তে হাইতো হইয়্যি, তুই এলো গালাই ফেলাবি এহন। নবী তো আঁরে হাইতো ন কঅ। হাবাইতে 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 79 জন, 80 জন অইয়্যে। আর বাকি তোরা আছে উনার হাবার। ও আবু হুরায়রা, হাবার না? হাবাইর ইয়া রাসূলুল্লাহ, এনে গালর নাশি লাগার, হদ্দুর গলার হইতে দিতাম ন। এডে আর আছে নি এনো? শুধু গলানত আছে, খা, খা, হই বিয়াগ্গুনরে। শুধু বাজাইতে। সুবহানাল্লাহ। আস্তে আস্তে প্রত্যেকের হাবা শেষ অইয়্যে। আবু হুরায়রারে আঁর নবী উত্তর দের, আবু হুরায়রা, এবারে তুঁই কও না। এডে আর আছে নি? কইতে না, এনে ইতে বোতল টাইন্না নাকি? আবু হুরায়রা কদে, আল্লাহর সুরত গরি, আঁই এক্কানা মাথা গালত বাজাই। বাজাই দে বাজাই, ও ভাই। এডে হাইল্লা আছে দে, ইয়ান তো ফুরাই ফুরাই গলাত আত দিছে, আর হদ্দুর আইস্যে। হদ্দিন ভর উয়াইস্যে গরি কম তো না, না। উনি একে হালি লাকিল দে না, কিছু হাইল্লা লাকিল দে না। ইয়ান নবীর সুন্নত। আঁই একদিন হুজুর বাঁশখালী রায়সাড়ার এই সাইডে উগ্গো মাহফিলত গেই। বাঁশখালী নি মাহফিলত গেলে ভাত খাইতাম বসি। আঁই তো লাইট বিয়ালে তো কম খাই, যা খাই। এতর এক জাম ভাত সামনে দি আনি ফেলাইল দে। ইবা দেশি চইল। সুরাই দিয়ে দি। এব্বে ফাড়া ফাড়া ভাত, ফাড়া ফাড়া। আঁই কই দে ভাই, আঁই এদুয়া ভাত খাইয়ুম না, আঁর উয়ারে গেই দিত লর কইরে মিক্কে। আঁই কই দে ভাই, এত জাম ফুরাই আইন্যুস দে। একজনে কদে, "হুজুর, অনত্তে চিন্তা গরা ফইত্তো ন, আঁরা দুইজন বইলে সামালি ফেলাইবো।" আঁই বুঝি মস্কারি গরের দেরি, এন দেইদ্দে না ভাই। আত বইস্যে দুয়া মানুষ আঁর ঢাকত বইস্যে। আঁরে কদে, "ভাইফুত কেন আছস?" ছোড মিক্কা লাত্তো। আঁই কইদ্দে গম আছি। তই দেইদ্দে বইস্যে। বইয়েরে আল্লাহর সুরত গরি যদি এক ছেডাক ফানি খাইতো, শুধু ভাত টানের দে। আঁই ইবার মিক্কা চাই লই হত। কদে, "ভাইফুত তুই কি চাবি? এহন 1 কেজি চইলর ভাত খাই দে।" হায়রে কই দে, শরীলর এক্সপায়ার ডেট গিয়ে গই, মেশিন কত ক্লিয়ার চা। এইল্লেও খাইত্তারে দে মানুষ আছে তো। অন্তর খুলি খাইবার তৌফিক দউক। তইলে আচ্ছারা গত্তি ন। আমিন কই ফেলাইলে দে না। পর্দা উঠাও শাহে মদিনা, জলওয়া দেখাও শাহে মদিনা, সালাতুনিয়া। মুস্তফা এলো মুজতবা, নূর নবী, মোর নবী, আজি দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে। আরেকটু জোরে, মুস্তফা, মুজতবা, নূর নবী, মোর নবী, আজি দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে। তশরিফ আনিলেন নূর নবীজি মা আমেনার ঘরে, মা আমেনার। কাবা ঝুঁকে নবীর দিকে, কাবা নবীর, সালাম জানাই কুল কায়নাত রে, মদিনাওয়ালা সরকার রে, মদিনাওয়ালা সরকার রে। মুস্তফা, মুজতবা নূর নবী, মোর নবী। আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনাওয়ালা সরকার রে, সালাতুন ইয়া। আল্লাহ, আমাদের জীবনের গুনাহ মাফ করো। আরো জোরে। ফাঁচ ওয়াক্ত নামাজি করো। ওয়াজ শুনিয়েরে হানের মন খুশি অইলে অইতো ন। নামাজ দোয়া ফরা ফরিবো। জোরে কও না। ফত্তিদিন ন গেলে অইলে ঈদে ফরব অইলে যাইবার তৌফিক দও। অইয়ে নি? ঈদে ফরবে না? গজ গজ আমিন গরি ফেলালি দে। তো চিটিং অলের কেতা ফুরি। আল্লাহ দুনিবো দে। ঈদে ফরবে না? ফাঁচ ওয়াক্ত। আরো জোরে কও। আরো জোরে। যেদ্দুর জানো। খারাজাল মাকান ফিত তরিক। আল্লার নবী হদ্দে, আজান যেত্তে দিয়ে মসজিদ উজু আঁডা শুরু গরো। বউত জনে হদ্দে, হুজুর, আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, বালা সুরা ন জানি। এডে মসজিদ উজু যাই কেন গরিবো? আল্লাহ হদ্দে, এই দোয়া জানা জানি ন গরিস। আজান যেত্তে দিয়ে আল্লাহু আকবর গরি এন নিয়ত বান্ধিয়েরে জবিনত সইদা লাগাই দও। জবিন ইয়ান তোঁয়ার ফক্কে সাক্ষী অই গিয়ে। এনে যেদ্দুর জানো, আল্লারে ডরাই যেত্তে জবিনত সইদা মারি দিবা, জবিন ইয়ান আঁরার ফক্কে কি অই যাইবো? মিনহা খলাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। যে মেডিত্তুন বানাইয়ে মেডি যা ফরিবো, এই মেডি আঁরারে খাইবো। কিন্তু মেডিয়ে হদ্দে, মাডিয়ে উত্তর দেদ্দে, এন সইদা আল্লারে ডরাই মারি দিয়স দে। এহন তোঁয়ারে তো হঅন তো দূরর হতা, কেয়ামত ফইয্যন্ত তোঁয়ারে সইদি লাগন না নাই, মেডির উদ্দি ফরজ অই গিয়ে গই। তাজা তাজা লাশ অল আছে তো না? ফান না? এ শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাইহি এহন কুড়িলে একবারে ফুল জিন্দা ফাই ফেলাইবা দে। এ আমিরুজ্জামান শাহ হুজুর, আমির দন খালাস নাইবে নিজে কইল দে। এই কথা, আঁই যেত্তে মরি যাইয়ুম, 15 দিন সাদর উদ্দি আঁরে ফেলাই লাবি দে। মানুষ কেনে ফোঁসায় একবার চাইয়ুম। আর আঁরা এতদিন হার গোলামি গইল্লাম, হারে কিল্লে নবীরে ডাইলাম, ইমানদার কেনে ফোঁসে, এদ্দুরে লাবি দে, আজীবন আঁই এদ্দুরে থাইক্কুম দে। নইলে উদু দি আঁই ইমানদার অই দিয়েন ফরিচয় দিত ফাইত্তাম ন। জিন্দাবাদ। ইন আমির দন খালাস না কই দে, আঁরে জানাজান ফরাইয়েরে 15 দিন কদে ফেলাই লাবি দে। আঁই হদ্দুর ইমানদার অইত্তার কি, হজরতরে কি ফাইলাম, নইলে উদু দি আঁই আর ইমানদার অই না নই, আঁর ফরিচয় কি? কেন আশেকে রসুল আছইন সব? আরো জোরে কন। হাবিবে রহমান মেরে, হানে হাবিবে রহমান, সাহেবে সুলতান আমির, হাবিবে রহমান মেরে, সাহেবে সুলতান, দর পে বুলা লো আমির, জলওয়া দেখাও, হাঁ দর পে বুলা লো, পর্দা উঠা দো, হানে জলওয়া দেখাও, হানে জলওয়া দেখা দো, হানে সাহেবে সুলতান, হানে হাবিবে রহমান মেরে, হানে সাহেবে সুলতান। আল্লাহ, আমাদের একটা সালাম আমিরুল আউলিয়ার রুহর মধ্যে পৌঁছাই দাও। তাঁর রুহানি ফয়েজাত আল্লাহ আমাদেরকে নসিব করো। ইবা আমির দন খালাস না, ইবা হজরতর রুহানি খুশবু বুলি কইয়ে। বাতাস একবার লই চাইয়ো, তকবির ফরিবর্তন অই যাইবো। যে আঁসা আঁসা ফাই ফেলে, ইবে তকবির ফরিবর্তন অই গিয়ে। অলি আল্লাহর লই বাজিতে আইবে। অলি আল্লাহর লই বাজিতে অন মানে জীবনরে দামি গরি ফেলন। যারা অলি আল্লাহ চাইর গিতে মরি গিয়ে, যারা অলি আল্লাহর লই বেয়াদবি গরি গিতে মরি গিয়ে। মান আদা ওয়ালিয়ান ফাকাদ আযানতু বিল হারব। যারা আল্লাহর অলি অলর লই মস্কারি গরে, আল্লাহ হদে তারার লাই জিহাদ ঘোষণা গরি গি। মানুষ ইবা দুনিয়ার শান্তি ফাইতো না। বেইজ্জত অই মরা ফরিবো, বেইজ্জত অই। অলি আল্লাহর লই মস্কারি গরি হনো ব্যক্তি হনোদিন কি ফাইতো না। ইতার লই আল্লাহ কি গরি গিয়ে? জেহাদ। আর উগ্গা ব্যক্তির লাই জেহাদ ঘোষণা গরিগ্যে। ইতারেও আল্লায় ছাইত্তো ন। ইবা হন জানো না? হইয়ুম না? জোরে হন। ইবা অইলদে সুতি। ইতারা ঠার গিয়ে হনো পীর সাবর হতা হইয়ুম বুলি। ইবা অইলদে হন? সুদ হঅ না? আঁই তো চোগে দেইর। ন খার বিলে হঅ। হবা সুদ ন খাইয়্যো। অ ফুতাইন, আঁতুরিত্তুন বড় অইবো ফেট ইবা। কবরত যঅনর ফারে ফারে আঁতুরির কইলজা উদ্দে ফেলাই দিবো। এডে সর্পগুন গলাই দিবো দে, ঠোঁরাইবো দে কিয়ামত ফইয্যন্ত। সুদ এহন মরতফুয়াত্তুন মাইয়াফুয়া অলে দে অন্তর খুলি টানের দে। অ বইন, ফেট ইবা কত্তর অইবো হইতে আনি। ফুয়াডার ওয়ালা আইলে এত্তর অইতো ন। ফেট ইবা যেহেতু সুতি অকলর এত্তর, আকালার রেবা। সুদ খাওয়াইন্যা অকলরে হদ্দে। মুআক্কালাহু ওয়া শাহিদুহু ওয়া কাতিবুহু। লেখইন্যে, খাওয়াইন্যে, দইন্যে। ওয়া ক্বালা সাওয়াউ। এব্বারে সমান অপরাধী অ ফুতাইন। হত্ত সুদ। এনে এগুনর লাভ ঝামেলা নাই, সুদ খাইলে এত্তুন ঝামেলা নাই তো। শুধু তেল তুলে এগুন এত্তুন মাজি যাইবা দেরি। বাদ বাকি এগুন এডে গরিবো। মানুষ অল ঠিক অইলে কি ফেরেস্তা হদুয়া। অন্তর খুলি এত্তুন প্যারাসুটর বোতল দুয়া লই ফেলাইছে, ফিডুন মাজি ফেলাই। বাদ বাকি এগুন এডে গরিবো। মাইয়াফুয়া অল এহন ইদানিং বেশি সুদ খার। এনে জামাইয়ে 2000 কোটি টিঁয়া খুঁজে নি, আচ্ছা 2000 টিঁয়া আছে নি দেছো না? জামাইয়ে হদ্দে, মো দোয়াই আল্লাহ, আঁত্তে কি টিঁয়া? এবার আত দুনো নেড়াই দিয়ে দেবে। আঁত্তে কি টিঁয়া? জামাইয়ে হদ্দে, টিঁয়া 2000 দিলে আঁই তোরে টিঁয়া 200 ন দিতাম না? হদ্দে তইলে বইয়ো না, হনো মিক্কা তুয়াই চাই। ডাইরেক্ট আত ঘুরাই আনিয়ে জামাইত্তুন মারি দিল দি। এত সিটিং মাইয়াফুয়া হদুয়া জইট্টে দে ভাই। অ বইন অল, মদ হাঁসাইয়ে তোরারে। গোসা লাইন হনো? মাইয়াফুয়া অলে হনো গাইল দিবো নি? আর তোঁয়ারা বিডা ধরিত ফারিবা না? না চাল কাডি গলান ফরিবো? জল্লাদ হদুয়া মাইয়াফুয়া আছে, জল্লাদ। আঁর জেডা, আঁর চাচা হুজুর, অ জেডা, চার দোয়ানর হরে বই লই দে, অ জেডা বাইর ন যাবি নে? হদ্দে তোর জেডিলে টিকিট আইন্যে। আরে, টিকিট ন ফারে দে হতা মিছা ন হঅ। এক্কান লসিত হঅর ফুয়া দিয়ে দে এরি। কিয়ত? লসিত ইয়ান বাতাসে ফেলাই দিয়ে দে। মাইল্লা ফিরের বাতাস। গাইল দিল দে কারে? আল্লাহ হদ্দে বাতাস ইবা আঁই দিয়ে দে। যেডা আঁরে লেখাই ন দের, তোরে দিবো ন ডো। আঁই খোদায় লেখাই ন ফাইদ্দে হদুয়া জাতর বংশ অলত্তুন। আঁরে ফইয্যন্ত লেখাই ন দে দে। এইল্লা ফজিলত ওয়ালা বউ অল আছে তো। উনরে ডরাই চলিবার তৌফিক দোক। আমিন হঅ দে দে। তোর দইয়া চলের কেতা বুড়ি। আমিন হইতে হইলাম দে। আরো জোর। মাইয়াফুয়া অলে ফঅল অই ন যাইয়ো বেশি। আঁর নবীয়ে হদ্দে মরতফুয়া অলরে হদ্দে, ভিতরর হতা বেয়াগ্গুন ছাড়ি ন দিয়ো, কিছু হতা ভিতরে লাই দিয়ো, কারণ বেয়াগ হইলে একদিন ইয়ানর লাই তোঁয়াত্তে শাস্তি ভোগ গরা ফরিবো। কারণ ইতি ফডর ফডর খোঁড়া দিয়া শুরু গরিবো দে। আঁরা ইদানিং কি দেইর হইতে নি? ইদানিং বেশি দেইতে বিয়া ভাঁঙি যাদ্দে হগুন, এগুন হইতে না, এগুন অইলদে যেগুন ফেম গরি বিয়া অইয়ে এগুন। ওই আঁতুরির হতা উদ্দে ফার্কিত বই হই ফেলাইয়ে দে। ওই এডে জুফে জঙ্গলে, ইতে হদ্দে তুই হইলে আঁই জানি। নতুন ব্রিজর গরাত, ইয়ান তো আসরত্তে বেলাইল হুজুর ফেমর বাজার অই যাইয়ে। আর আঁর ভাই হদুয়া জোয়ান জোয়ান দে, মাইয়াফুয়া হদুয়া চরাইত লই যাদ্দে। যেন মাঠত গরু আইন্যে বার। হেত সিটিং অল তোরারে হনে হইয়ে দে মাইয়াফুয়া চরাইবার লাই? 10 টিঁয়ার বাদাম লইলে 8 টিঁয়া ছুলি ছুলি বের ফেডত গলাই দিল দে। ইতে 2 টিঁয়ারও বাগর ন ফরে। কেন গরু চরাইতে গিয়েছে আরে? এমন অইছে, তেমন অইছে, তোর কি অইছে দে রে? এমন অইছে, তেমন অইছে, জিন্দেগিত বাগত অতলা হতা হই ন জানি বেরে এমন তেমন মারদ্দে। ইবার তো মন ভালা লার, হদ্দে ইতেত্তুন আছাই উছাই খাইতে আইনি চাই। হনত থাকি, আঁই উনুনত থাকি। এনে কেন লার হঅ তো? আল্লাহ আঁর মা বইন অলরে হেদায়েত গরক। ওবা মা বইন অল, ফর্দানশীন অই চলো। মরতফুয়া অল, ইদানিং জোয়ান জোয়ান মাইয়াফুয়া অল বরবাদ অইয়ে। কিয়র উগ্গা উপযুক্ত মাইয়া অইয়ে। আঁর নবী হদ্দে ইবারে লাগামর বারে ছাড়ি ন দিয়ো। ইয়ানর লাই মা বাফত্তে শাস্তি ভোগ গরন ফরিবো। উগ্গা উপযুক্ত লায়েক মাইয়াফুয়া অইয়ে। ইবারেও কি ন দিয়ো? ছাড়ি ন দিয়ো। ইয়ানর লাইও শাস্তি। আল্লাহ আঁর মা বইন অলরে ফর্দানশীন অইবার তৌফিক দোক। আরে কিনি জোরে হন না। হবা তইলে এক্কান অইলদে নামাজরে মন খুলি ধরি ফেলা ফরিবো। নামাজ ধরি ফেলাইয়ো ইমানদারর কাতারত নাম উডি গিয়ে। অলি আল্লাহরে মহব্বত গরা ফরিবো। সুদ খাওয়ানত্তুন বাঁচা ফরিবো। আঁর মা বইনত্তে ফর্দানশীন অই চলা। ঠিক আছে না? ওয়াজ এগুন এক্কান এক্কান খিয়াল রাইক্কো। এহন আবু হুরায়রারে দিয়ে দে কি খাইতো? খাবাইয়ে না? খাবাইয়ে না? আয় আবু হুরায়রা, এবেলে তুই খ। আমার নবী যখন এই কথা বললেন, আবু হুরায়রা নিজে খেতে বসলেন। খাইতে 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 একবারে পেট ফুরাইয়ে। আবু হুরায়রা খাইয়ো না। হ্যাঁ ইয়া রাসূলুল্লাহ, সেখানর বাদ তইলে কিয়ান খতিব আবু হুরায়রা হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আল্লাহর কসম গরি হইদ্দে, যেদ্দুর ঢাইল্লে এদ্দুর থাই গেইয়ে। রসুলে শুধু বিসমিল্লাহ ফরি দোয়া গরি দিল দে। বরকত, ইয়ানরে হদ্দে ফাতেহা। হযরতে আবু হুরায়রা রাদিয়াল্লাহু আল্লাহর দরবারে শুকরিয়া গরের। এত নবী কেন আঁর নসিবে অইল, আঁই বড় বড় খোয়াইল্লা, আঁই বড় ভাগ্যবান। অবুক রসুল, নবীয়ে হদ্দে ইক্কান, ইক্কান হই আঁর নবী গড়গড়াই এক্কেবারে খাই ফেলিয়ে। আবু হুরায়রা হদ্দে বদনা অলে দাইত্তাইল্লা আজীবন কাম অইতো। আহা, নবীয়ে তো এক্কেবারে খালাস গরি দিল। নবীয়ে হদ্দে ইন তো আঁই জানি, তুই চিন্তা গর দি বেলে যাইবে বললে। কারণ ইবা দি কাম গরি ফেলাতি। ইয়াল্লাই আঁই নবী এদ্দুর ক্লোজ গরি দিলাম দে। আবু হুরায়রা হদ্দে না, আচ্ছাড়া গরিত ফাইত্তাম ন, নবী আত তুলিলে দে ইতে বরকত। আজীবনর কাম অই যাইবো গই। তো নবীর লই যদি এই লোক লাইন বদনা ক্লিয়ার গরিত ফারি, ইবা লই ঘুরগুম দে শুধু। খাইয়ুম আর নবীর ফিছে থাইক্কুম। খাইয়ুম। আবার হদ্দে না, বদনা ইবা ফাড়িয়ে দে। ইবা অইতো ন, অইন্য কিছু বার গরি। আবু হুরায়রা ইবা বুখারীর সিহাহ সিত্তার হাদিসর মধ্যে আছে। আবু হুরায়রা বড় কষ্ট বিষ্ট গরি, সরি গরি, মিন্নত গরি, 18 অইতে 1900, কেউ হদ্দে 2100 খাজুর জোগাড় গরি। হদ্দে নবীত্তুন অগুনে এন ভাবে ফরাই লইয়ুম দে, এক ফরানি, কুনো হামত টামত যাইতাম ন, এগুন শুধু থইলাত্তুন আত গলাই গলাই বার গরি খাইয়ুম। নবীয়ে যেত্তে এ সামান্য দুধেরে গোডা দেশ ছিঁড়াইয়ে, এ খাজুর এগুন দি আঁর গোডা লাইফ খাইয়ুম। বড় মিন্নত গরি 20-2100 খাজুর আবু হুরায়রা কি গইল্লো? সংগ্রহ গরি থইলাত লই, ওই আবার অত ঢুকিয়ে এনে বিছির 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 গরি, তাঁর রসুলর এবার মন মানসিকতা বড় ভালা আছিল। একবারে উইতই উইতই গড়াই গড়াই আবু হুরায়রা আঁর নবীর ডাকত ধরে হাজির। হে কল্লা, ইয়া রাসূলুল্লাহ, আঁই তো এইল্লা গেলা গালি। হদিনে জ্ঞান হদুয়া লই গেইছি দে না, না। হদ্দে এগুন ক্লিয়ার আছে, আর এক্কান জিনিস ক্লিয়ার গইত্তে ফারছি দে। এগুন কি? ইয়া রাসূলুল্লাহ, 20-2100 খাজুর বড় মিন্নত গরি জোগাড় গরি, কয়েকদিন সরি গরি, এহন অনের আঁই আইস্যি দে, আঁই ছোড ছাড মানুষ দে, শরীর এক্কানা জয়ীফ দে, আঁরে মাইনষে খাজা কামো লইতো ন চার। রসুল, এগুনরে এন গরি ফাতিয়া দিবেন, এন গরি দোয়া গরিবেন, আঁই যেন এগুন আঁর ডাগে ডাগে লাকি। کونین کا مختار خدا تم کو بنایا، امت کا نگہبان خدا تم کو بنایا، ہر حال مددگار ہے، ہر حال مددگار ہے سرکار مدینہ، دکھلا دے مجھے منظر گل، دکھلا دے مجھے منظر گل۔ اے ختم رسول فخر امم شاہ مدینہ، دکھلا دے مجھے۔ সুবহানাল্লাহ। ইবা মদত গরইন্যা নবী, ইবা রহমতওয়ালা নবী, ইবাত্তুন না শব্দ উনা ন যায়, হরদম হা শব্দ উনা যায় দে। جب نے دیکھا ہے آقا کا چہرہ، دور ہوا ہے سارے اندھیرا۔ جب نے دیکھا ہے آقا کا چہرہ، دور ہوا ہے سارے اندھیرا۔ ارے کعبے کے رونق جھوم اٹھی ہے، کعبے کے رونق جھوم اٹھی ہے، ارے دھوم مچی، دھوم مچی ہے، بولو رحمت والا آیا نبی ہے، بولو رحمت۔ دھوم مچی ہے، دھوم مچی ہے، صلاۃ۔ তইলে আবু হুরায়রা আইস্যে দে খাজুর এগুন লই, গোডা লাইফ ভর খাইবার লাই, নবী দিত ফারিবো না? ফারিবো না? আরে جس کا کوئی ثانی نہیں، وہ نبی ہمارا، جس کا کوئی ثانی نہیں، وہ نبی، مصطفیٰ کی عظمت کا حد ہی نہ کنارہ۔ সুবহানাল্লাহ। তামান্না, আশা লই আইস্যে দে, ফুরাইত ফারিবো না? اس تمنا لے کر میں آ کھڑا ہوں چوکھٹ پر، وہ کبھی تو پہنچیں گے، کون غم کا مارا ہے، وہ کبھی تو پہنچیں گے، کون غم کا مارا، مصطفیٰ کی عظمت کا حد ہی نہ کنارا۔ সুবহানাল্লাহ। ফারিবো ফান লার? ফারিবো না? আবু জাহেল কাফের বিয়াগুনে হদ্দে, রসুল চানরে দু টুরা গরো। ফারিগে না? আবু জাহেল কাফের সব মিলকর নবী কো কেহতে হে, ইয়া রসুলাল্লাহ, চাঁদ কো দো টুকরে কর। اور وہ بھی کر کے دکھایا ہے وہ نبی ہمارا، وہ بھی کر کے دکھایا ہے وہ نبی ہمارا۔ مصطفیٰ کی عظمت کا حد ہی نہ کنارا۔ আলহামদুলিল্লাহ। অতি অল্প টাইমত এদুয়া মানুষ অই গেইয়ন। অনরা বেয়াগ্গুনরে ধন্যবাদ জানাই। দূর দূরান্তত্তুন আইস্যন, আল্লাহ বেয়াগ্গুনর মনর আশা ফুরা গরুক। রসুলর খুশবু দি আজি এঁডে চাইর মনার তলে বইস্যি। কেয়ামতর দিন আঁর নবীর ফিছদি যাই রসুলরে সালাম দি দি জান্নাতত ঢুকিবার তৌফিক দঅ। আচ্ছা, আল্লাহর শরত নবী দোয়া গরি দিল। সাহাবি অলে গরি দিল। আরে, আবু হুরায়রা হাম গরি দিয়ে। আবু হুরায়রা হাম গরি দিয়ে, লাইফর হাম। আঁর নবী হদ্দে খুশি অইয়্যে না, হদ্দে খুব খুশি। আঁই আই, হডে দুঁরর? হতা হাম অইতো ন না। নবী হডে, হডে দুঁরর? হদ্দে যাইর গই দেরি। ন যাইস। তুই মসজিদে নববীত যা সাহাবি আছে, থইলা যিবা দি, ইবা উজু হনদিন ন চাবি, শুধু আত গলাই গলাই, আঁর সাহাবি আগে এগুনরে দঅনত থাক, এগুনরে দিবি, যতদিন লোডে ঘাডে মানুষ ফাস এগুনরে দিবি, ফারি ঘরত যুদি বুড়া আর মাইয়াফোয়ালে ডাকে, এগুনরে দিবি, যতদিন হায়াতে বাঁচি থাকস, এভাবে দঅনত থাইবো। আঁই নবীগে দুনিয়াত্তুন গেলে গইও, এভাবে থইলা ইবা ন আরাবি, ইবা দি আজীবনর হাম অই যাইবো গই। উচ্চস্বরে বলুন সুবহান। জিন্দাবাদ। আলহামদুলিল্লাহ। যে থইলা বানাই দিয়্যে ভাই। হাজুর হবো। দিতে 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 সাহাবি অলরে রসুলের জবানত আগাগোড়া দিল। আবু হুরায়রা বলে রাস্তা দি আঁডি গেলে দুনো ঢাকদি আতা লই, লাই লই, বাড়ি লই, বাসন লই থিয়াই যাইতো গই। আল্লাহর নবী কুদরতর জ্বলা ধরাই দিয়ে। আবু হুরায়রাত্তুন খাজুর আনো। এ খাজুর খাইলে মাইনষর ফেরাম ভালা অই যাইবো, অসুখ ভালা অই যাইবো। ফেডর খিদে একবার খাইলে সপ্তাহখানিক আর লাইগতো ন। দুনো ঢাকদি মানুষর লাইন অই যাইতো গই। আবু হুরায়রা কি লই যাইবার লাই? ইবারে, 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 ইবারে। একবারে দঅনত থাইকতো। দুনিয়াত্তুন রসুল গেইয়ে গই। আল্লাহর মাহবুব নবী পর্দা গইল্লো। আইজো থইলা ইবা আছে না? দঅনত আছে না? খেলাফতর দায়িত্ব দিল আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। এই জবানত থইলা ইবা ঢাকত আছে, দঅনত আছে, নিজে অখনত আছে, হাজার হাজার মানুষ। যেডে যার এডে খাবা, যুদ্ধর মাঠত গেলে এডেও খাবা। মগর থইলা ছাড়াছাড়ি নাই, ইবারে একবার ধরো গরি বাইন্দে। 6 বছর কত মাস? আবু বকর সিদ্দিকর জবানা গেল গই, আইজো থইলা লই গেল গই। হযরত ওমরর জমানা আইলো, আইজো খাজুর থইলা তাই গিয়ে গই, দঅনত আছে, খাবানত আছে, খাওয়ানত আছে। হযরত ওমর 10 বছর কত মাস রাইজ্য চলাইয়ে ইবো, পর্ব শেষ অই গিয়ে গই। এখন জবানা আইল দে হযরত ওসমানের। আইজো থইলা হত্ত নবী কি দি ফেলাইল? আঁর নবী কত বড় দয়ার নবী। যাল্লাই আত তুলি দিয়ে, খাজুর ফুরার না, ফুরার না। مستیوں نے زور دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے ہر روشن ایمان کی۔ ہاتھوں میں توحید کا عرفان آ گیا، کملی والے آپ کا مستانہ بن گیا۔ এত জিনিস রহমতুন নবী আঁরারে দি গেইয়ে দে। তইলে ইবা আইজো খাজুর আছে না? হযরতে ওসমানে গনির জমানাত খাজুর আছিল, কিন্তু সাহাবার মধ্যে হযরত ওসমানর লই আবু হুরায়রার লই ভালা বন্ধুত্ব আছিল। হযরত ওসমানর লই আবু হুরায়রার লই ভালা বন্ধুত্ব আছিল। বন্ধুত্ব থঅনর এক্কান কারণ আছিল। আবু হুরায়রারে আল্লাহ এলম, আঁর নবী এলম দিয়িল না? কোষ কাডি এলম দিয়িল দে। আবু হুরায়রা, আঁর নবী কয় দে, ও আবু হুরায়রা, তুঁই উসমানরে দেইক্কো না? হদে, ইয়া রাসূলুল্লাহ, দেইক্কি। আঁই নবীয়ে যেইল্লা দেখির এইল্লা দেইক্কো না? হদে কইল্লা? ও দেখির। হদে কইল্লা দেখর? হদে একজন ন, দুইজন ন, হরদম হরত্ত 70,000 ফেরেশতা হযরত উসমানর আগে ফিছে থাকে। হযরত উসমানরে বলে ফেরেশতা অলে ডিউটি দিত। আঁর নবী দুয়া মাইয়া শাদি গরিয়ে। ইয়াল্লাই উসমান যে নূরাইন, উসমান যে দুই নূরর অধিকারী, উগ্গা উম্মে কুলসুম, উগ্গা রুকাইয়া। দুয়া মাইয়ারে আঁর নবী কি দিয়িল? শাদি দিয়িল। ইয়াল্লাই ভাগ গরি গরি আল্লাহ আগে ফিছে ফেরেশতা হযরত উসমানল্লাই ডিউটি হিসাবে দিয়িল। হযরতে খলিফাতুল মুসলিমিন হযরত উসমানর হঠাৎ গরি খবর ফাইল দে শাহাদত অই গিয়ে গই। হনে হযরত উসমানরে হত্যা গইল্লো? এ খবরগান যাইতে যাইতে আবু হুরায়রার কানত গিয়ে, ইবার বন্ধুত্ব আছিল। অবু, হযরত উসমান গিয়ে মানে আর এক ডাক গিয়ে গই। এইল্লা কই দুঁর দিয়ে দে উসমানর বাড়ি উজু। উসমান হডে তোয়াইবেল্লাই বট গরি তইলা ও কুন্দি ফরি গিয়ে গই। আর খবর ন আছিল, বন্ধুত্বল্লাই দুঁর গিয়ে দে। হদে এই তইলা যে তাঁরা গিয়ে, তখন আঁর মন্নান বাই গিয়ে, অবু, আঁত্তুন এক্কান রহমত ছুডি গিয়ে গই। আর উগ্গা আঁর বন্ধু হযরত উসমান ছুডি গিয়ে গই, তার মানে গোডা এক ডাক গিয়ে গই। আল্লাহর কাছে ফরিয়াদ গইল্লো, আল্লাহ, আঁরে হযরত আলীর জমানা ফইজ্জন্ত রাখি, আঁরে আর বেশি দিন ন রাইক্কো, আঁরে তুঁই দুনিয়াত্তুন লই যাইয়ো গই। চারগো খলিফার জমানা ফইজ্জন্ত রাখিয়েরে, আর আঁরে বেশি দিন ন রাইক্কো আল্লাহ, আঁরে দুনিয়াত্তুন লই যাইয়ো গই, আঁর তইলাও গিয়ে গই, আঁর হযরত উসমান গিয়ে গই, আঁই এক্কান আলীর জমানান চাইয়েরে যেন যাইত ফারি মতো। ইয়াল্লাই আল্লাহ হযরতে আবু হুরায়রা আর বেশি দিন ন বাঁচে, হযরত আলীর জমানা ফইজ্জন্ত থাইয়েরে আল্লাহ তাঁরে দুনিয়াত্তুন লই গিয়ে গই। সাহাবী অলর ফরিয়াদ ইয়ানো আল্লাহ কবুল গইজ্জে। আরো জোরে কন না। এত্তর উগ্গা নবী উবা আঁরার নসিবে ধরি গেলে। আঁরা বড় বড় কইল্লা ন না। আঁরা বড় ভাইগ্যবান। আঁরা বড় ফজিলতওয়ালা। আজিয়া দূর দূরান্তত্তুন যে দূর দুঁরি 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 রসুলে পাকের এই মাহফিলত আইস্যি। আঁরার মতো বড় কইল্লা আর কেউ নাই তো। এক এক কদমে জীবনর এক এক্কান গুনাহ মাফ অওয়া শুরু অই গিয়ে। আর এক্কিনি জোরে কন না। একদিন আবু হুরায়রা বলে মা রসুলরে প্রশ্ন গরের দে, ইয়া রাসূলুল্লাহ, আঁই তো কলমা ফরি ফেলাই। অনে রসুল এক্কান আঁর মাল্লাই দোয়া গরো না। আঁর মা ও কলমা ন ফরে। আঁই মুসলমান, আঁর মা কাফের। তো ফোয়া বেহেস্তি অইলে মা দোজখি অইলে রসুল শান্তি ফা যাইতো ন? আঁর মাল্লাই এক্কানা কি গরন? জোরে কও না। আল্লাহর মাহবুব নবী। হযরত আবু হুরায়রা কদ্দে, নবী এলান দিল, দোয়া ইত্তার অইতো ন, আগে যাইয়েরে তোঁয়ার মারে কলমার দাওয়াত দও। ইসলামে? হ মা, এন উগ্গা নবীর আতত কলমা ফরগি দিবে, চেহারা দিলে মাইনষর মন খুশি অই যাইবো, অন্তর খুশি অই যাইবো মা। কলমান ফরছুন, এই গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা ছাড়ো, আল্লাহরে ধরো, নবী আছে দিবারে বিশ্বাস গরো, আর আঁই আবু হুরায়রারে নবীর সাহাবী হিসাবে কবুল গরো। হতা লই আইস্যো দে না? মায়ে কদ্দে, তুই নয়া বাহানা শুরু গরলি দে না? 14 গুষ্টি আজীবন ফুজা গরি আইস্যি দে, উঁচাইত্তো কদ্দে না? ইয়া বউত ভাই অলে বিয়া শাদি গরি আজীবন মা বাফের প্রিয় আছিল। বিয়া গরি গিয়ে মারে ছাড়ি দিয়ে দে, বাফেরে ছাড়ি দিয়ে দিলে বউত। আঁর নবী কদ্দে, হুমা জান্নাতুকা ওয়া নারুকা, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ বেহেস্ত, মা বাফ দোজখ। যে ব্যক্তি মা বাফেরে অশান্তি গরি, অশান্তি গরি নিজে সুখের লাই থাকি, ওই বউ লইয়েরে। কদ্দে ইতে যত সুখী অইবো, আঁর নবী কদ্দে দুনিয়ার জমিনত ইতে শাস্তি ফা ফরিবো। খবরদার, নবী একবার ন তিনবার কইয়ে, জালামাহু, জালামাহু, জালামাহু। মা বাফ যুদি তোর উদ্দি জুলুমও গরে, তবুও মা বাফেরে ফিছ দিত থাইক্তা ন। যুদি ন বনে কয়েক দিনর লাই ছুডি গেল, কিন্তু মা বাফের মায়া ন ছাড়িবা। মা বাফর মহব্বত ইয়ান ধরি রাইবার তৌফিক দঅ। জোরে কঅ না। মা বাফ বড় ডাঁর জিনিস অ ভাই। হনো ব্যক্তি মা বাফরে কষ্ট দিয়েরে সুখীর আশা গরি ন ফারিবা। আঁই আঁর মা বাফরে বাদ ন দি সুখীর আশা গরি ন ফারিবা। যত সুখী অইবা তুঁই অসুখী। তোঁয়ার লাই জাহান্নাম ওয়াজিব অইয়ে। মুসা নবী, মুসা নবী, যিবা জলিলুল কদরর মুসা নবী, কাল্লামাল্লাহু মুসা তাকলিমান। যিবা আল্লাহর লয় হাজার সুয়াল গইত্তো, ইবারে আল্লায় ডাক দিয়ে কয়, "অই মুসা নবী, হালি এত্তুন কদম দিতে হিসাব গরি দিবা।" হনে কইল দে? হঅন, আঁই কি দোষ গইর্গি? হদে তুঁই দোষ ন গরো। তোঁয়ার এক্কান অবস্থা অইয়ে। হদে কি? হদে তোঁয়ার উগ্গা বুড়া মা আছিল। হদে ইবা গত হাইল মারা গেইয়ে গই। তই তুঁই যেত্তে ঘরত্তুন বার অইতে, তোঁয়ার মারে হদে, "অ মা, আঁই আই।" তখন তোঁয়ার মা উগ্গা শব্দ ব্যবহার গইত্তো, ফুত আল্লার সুঁরত। হে আল্লার সুঁরত ইবা মুসা নবী কি গিয়ে আঁই জানো না, হে আল্লাহ। তোঁয়ার মা আল্লাহ সুরত কই দিবে, দাম গরি হঅনর উয়ার উয়ারে, আঁই কুদরতর ইয়াদুল্লাহ, আঁই কুদরতর খোদা ইবা আতত লই ফেলাই। তোঁয়ার মার আল্লাহ সুরত ইবা আঁই আতত লই, তোঁয়ার মাথার উদ্দি রহমতর ছায়া হিসাবে আঁডাইতাম। আঁই আল্লাহ, তুঁই মুসা নবীর মাথার উদ্দি রহমতর ছায়া হিসাবে, ওই তোঁয়ার মার আল্লাহ সুরত ইবা। তোঁয়ার মা যেত্তে গতকাইল মারা গেইয়ে গই, এক্কান রহমতর ছায়া তোঁয়াত্তুন বন্ধ অই গেইয়ে। মুসা নবী আগরি দি, অবু, ও খোদা, এতদিন বাদে না আঁর মা গেইয়ে গই হতা ইয়ান কইলা দে না। এ হতাগান আগে কইলে, আঁই আজীবন আঁর মার কদম ধরিয়েরে আঁই থাই যাইতাম। তো ভাই অল, উগ্গা নবীরে ফইজ্জন্ত আল্লায় সতর্ক বাণী দেদ্দে, হাই মুসা নবী, তুঁই বড় হিসাব গরি থাইক্কো। এক্কান রহমতর বড় ছায়া তোঁয়াত্তুন কি অইয়ে? তুই ভাই অল, মুরব্বি অল, খবরদার, মা বাফরে গুরুত্ব দিবা। একদিন সাহাবি উগ্গায় নবীরে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, আঁর মা বাফে আঁরে গাইল দের, আঁর বউরেও গাইল দের। আঁর মা বাফে আঁর বউরেও গাইল দের, একবারে চোগত চোক্কাইতো দেইন ন গরে। আঁর নবী হদ্দে তল্লিক, ইবারে তালাক দে। হারে? উইতে তো ঠাডারা ফরি গিয়ে ফানি। হইল্যা মহব্বইত্যা বউ। রসুলে হদ্দে কি দে? ও রসুল, আঁর মা বাফে ন বুঝের দে। আঁর বউ উগ্গা বড় গম। আঁর নবী হদ্দে তল্লিক। তবুও কি দে? তার মানে ওই হতা বুঝাই দে, মা বাফর গুরুত্ব ইয়ানরে বেশি লাইক্যে। বউত্তুনও মা বাফর গুরুত্ব ইয়ান। ইয়ান হন আবার অনরা বউ অলে অশান্তি ভোগ ন গরিবো। ইয়ান অনরার কারণে অনরারে তাজিম গরিগি। ফরিয়ার মাইয়াফুয়া যিবা এইন্যা অইবো রহমত। এক্কান হতা অইলদে মা, ও মা বইন অল, ও মা বইন অল, বউ অলরে কইদ্দে। অনরা নিজর মা হিসাবে জানিবা। অউরিরে অউরি মা হিসাবে জানিবা, অউররে বাফ হিসাবে জানিবা। আর অউরি অনরারে বুঝাই দি, অনরা নিজর মাইয়া হিসাবে জানিবা, দুশমন মনে ন গরিবো। তোঁয়ার ফোয়া যেত্তে বিয়া গরি গিয়ে, ইবা তোঁয়ার একজন অংশীদার অই গিয়ে গই, জাগা সম্পত্তি সমস্ত কিছুর একজন অধিকারভুক্ত অইয়ে, ইবারে তুঁই গাইল দিলে অধিকার ইবা ভোগ গরিবো। ঠিক ন না? আরো জোরে কও না। বউত জন মা বাফ আছে দে, হদ্দে না, আঁর ফোয়া কামার দে, আঁই আগে খাই বাঁচিলে বউয়ে নুন ফানি ফাইবো দে। ইয়ান কইলে ভুল কইবা মা। আঁর নবী হদ্দে ন, বউ আইন্যো দে ন, ইবা উগ্গা রহমতর ছায়া আইন্যো দে। ইবারে ওইভাবে দেইত্তেইলে, إن تكرمني أكرمك, ইজ্জত গরনর উয়ার উয়ারে, আঁর নবী হদ্দে ঘর ইয়ানত্তুন ইজ্জত আই যাইবো দে। ইয়াল্লা বউ অলরে অনরাত্তু ইজ্জত গরন ফরিবো, অউরি অলে অনরারে কি গরিবো? ইজ্জত গরিবো। সুবহানাল্লাহ হঅ না। আর জামাই অলে তোঁয়ারারে হই দির। এনে বউর তালত বাজি মা বাফরে বড় বড় হতা ন কইয়ো। আঁই কোরআন শরীফর উগ্গা আয়াত ফরি। بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقضى ربك ألا تعبدوا إلا إياه. ও দুনিয়ার মানুষ, আঁই আল্লাহর ফরর এবাদত গরার ফরে, وبالوالدين إحسانا, আঁই খোদার ফরর স্থান অইলদে তোরার মা বাফ। তোঁয়ারার إما يبلغن عندك الكبر أحدهما أو كلاهما। বুড়া অই গিয়ে গই, ন মা আছে, ন বাফ আছে, ন كلاهما, মা বাফ দুনুজন আছে। ولا تنهرهما, তোমরা তাদেরকে ধমক দিও না, বড় বড় হতা ন কইয়ো। ইয়াল্লাই আঁর নবী হদ্দে ইতারারে বড় ন কইয়ো। ولا أف, উহ, অফুত কি কইলি? আল্লাহ হদ্দে কলম মারি দি, মা বাফর কষ্ট দি ফেলাইয়স, আর শান্তি ফাতি ন, আর মা বাফরে মহব্বত গরি ফেলাইয়স, হদ্দে যিন্দি যাম ইন্দি সম্মানর দরজা ইন খুলি যাইবো গই। رب ارحمهما। ছোড অবস্থায় নু, এই ফায়খানা ফেস্রাব সাফ গরি, লৌ ফানি ফেলাই ঠেলাই, শীত কাইল্যে গরম কাইল্যে মাজি ঘষি আঁরারে এত্তর গরি দিয়ে দে, যেভাবে ছোড কালে তোঁয়ারারে মানুষ গরিয়ে, আল্লাহ হদ্দে বুড়া অইয়ে, গুড়া অইয়ে, ইতারারেও তোঁয়ারা এইভাবে মানুষ গরো। ইতারারে চালাইয়েরে লই যও। চালাই যেত্তে লইয়েরে যদি আল্লাহ আল্লাহ গরি কবরত দি ফেলাইত ফারগস দে অয়, একবারে হোয়াল কইল্যা সাফ অইবো, তারফরে ঠর ফাবি। সুবহানাল্লাহ। গরা ফরিবো না? আল্লাহ মা বাফরে মহব্বত গরিবার তৌফিক দঅক। বউত ভাই হদু আছে রে, ফিররে দেইত ফারে, মা বাফরে দেইত ন ফারে। ইবা আরেক বেকুপ্পিয়া হতা। ফিরর বাড়িত জাম লই যার, জাম লই যার। নয়া নয়া ফল ফালাই দে, যার ইন্দি মা কদুয়া, বাপ কদুয়া, ফুয়াইয়েরে কেলা ফাইস্যা লই গিয়ে গই। এগুনরে ন খাবার। তো ভুল ন অইয়ে? ইয়ে হতান উল্টা অই ন গিয়ে? আল্লায় হদ্দে খাবাইতে কই দে আগে কারে? মা বাপ সন্তুষ্ট অইয়ে, হদ্দে মা বাপ যেত্তু সন্তুষ্ট। হা হা ফুত, আমার উন তোঁয়াল্লা এক আন্দাজ আঙ্কুর আন্নি দে। মন্নান তো খুশি অইয়ে অইয়ে। এ আঙ্কুর উগ্গো উগ্গো গালত দিয়ে দে ন। এ হদ্দে এক এক্কান হাঁক এগুন আল্লার আরশো আজিমত যাই লাইগ্যে গই। হাইয়েরে মাইনষরে বুঝার দে, আঁর ফোয়ারে আঙ্কুর আইন্নো আঁল্লাই। আঁল্লাই আঁর ফোয়া ফত্তি দিলাইতে আঙ্কুর আন, আল্লাহ আঁর ফোয়ারে দামি গরক। আঁরারে যে মন শান্তি লাইগ্যে, আল্লাহ তার জীবন শান্তি গরক। হদ্দে হন রুয়া রুয়া রে, উন আল্লার আরশো আজিমত দোয়া উন লাই যাইবো গই। চারগুয়া মাইনষর দোয়া ভেজাল ছাড়া কবুল। আসমান জমিনে লটকি ন থাকে। এডার মধ্যে উগ্গা অইলদে নবী অলর দোয়া। আর উগ্গা অইলদে বলে মা বাফর দোয়া। আসমান জমিনে লটকি ন থাকে। ডাইরেক্ট আল্লার দরবারত কি অই যায়? উগ্গা ফোয়া যুদি আঁসা আঁসা দুনিয়াত লাই যাইত ফারো, ওয়া বিল ওয়ালিদাইনি ইহসানা। আল্লায়ও হদ্দে, নবীয়ও হদ্দে, ওয়া ওয়ালাদুন সালিহুন ইয়াদউ লাহু। উগ্গা নেককার ফোয়া যুদি লাই গেইয়ো দে অয়, ইবা যাইয়েরে যেত্তে কবরস্থানত থিয়াইয়ে, আইজো কিচ্ছু ন ফরে। শুধু উগ্গা ফোয়া লাই গেইয়ে দে আঁসা আঁসা, কবরস্থানত থিয়াইয়ে দে আইজো কিচ্ছু ন ফরে জিয়ারত গইত্তো, হদ্দে কবরবাসীর সাত খান গুনা মাফ অই গিয়ে গই। আইজো ন ফরে, শুধু ফোয়া হিসাবে যাইয়েরে কি গিয়ে দে? থিয়াইয়ে দে, আত খান গুনা মাফ। ফইল্লে কেন অইবো ইয়ান আর ন বুঝাই। ইয়াল্লাই মাঝে মাঝে জিয়ারত গরিবো না। আবু হুরায়রা যাইয়েরে হদ্দে, অ মা, কলমা ফরিবি না ন ফরিবি? ইবে ইয়ে যন। তোরে ফত্তিন ফত্তিন কইর, তুই কলমা গাছ ফুজা, বাঁশ ফুজা উন ছাড়িবি। তুই বট গাছ ফাইলে ইবারেও বেড়াই ধরি ফেলর। এনে বালা লতা ফাইলে ইয়ে তো লটকি যার গই। তোর তো ইয়ে কি? তুই নবীর কথা কইতে, নবীর কথা কইতে তোরতে বিশ্বাস কেন লার? উতারা নেন্ডে যে মূর্তি গো চিত অই ফরিল, ইবা নমস্কার গইল্লে তুই ইতে হদ্দে কি দরকার? তোরে ডাইক্যে কেনে? তোরে কি ভাই? তুই কেগুন গইল্লি তুই হ? এহন দেইতে মা আবু হুরায়রার মা যিয়ে দেইতে আর আবু হুরায়রারে গাইল ন দের। ডাইরেক্ট আঁর নবীরে গাইল দিয়া শুরু গইল্লো, নাউজুবিল্লাহ। ডাইরেক্ট হারে দের দে। তোরে হন নবী এই তাল তুইল্লে ইবার উদ্দু। আবু হুরায়রা আর বরদাস্ত গরিত ন ফাইল্লে এক কপাল মারি দুঁর দিতে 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 আঁর নবীর মসজিদে নববীত আই ফোঁছিল। কিরে আবু হুরায়রা, এইল্লা কা গরর? রসুল, আঁর মা কইল্লা গরি গরি অনরে গাইল দের চ গই। তো নবীয়ে হদ্দে, আঁই যে তোর মারে কিলাইতে হদ্দে না? গাইল দের দে। হদ্দে আঁই ধর্মের দাওয়াত দি, ফত্তিদিন আঁরে দের, আজিয়া দেইতে অনর রসুলরে দের। আঁর নবীয়ে হদ্দে আঁই কেন গইত্তাম? রসুল, অনরে খবর কই দে, অনে আঁর মারে বড় কইবেল্লাই ন। গোডা জগৎ চাইল অই দে আল্লার মিক্কা। حق کی نظر ہے روئے محمد। আর আল্লাহ 24 ঘন্টা তাই তা দে অনর রসুলর মিক্কা। আজি এক্কান আঁর মা ওয়াল্লাই আত্তান তুলি দঅ না। এক আত তুলাত্তু আঁর মা দে আজিয়া হেদায়েত অই যাইবো গই। আল্লাহু আকবার। আঁর নবী আত তুলি দিল। আল্লাহুম্মা ইহদি ওয়া উম্মি আবু হুরায়রা। আল্লাহ, আবু হুরায়রার মারে কি গরো? এন এইল্লাত গরি রসুল আত তুলি দিল। এন দুঁর দিল দে আবু হুরায়রা। সাহাবী অলে হদ্দে, এন কা লাগাইলি? হদ্দে লাগাই দে, নবীর দোয়া আগে ফোঁছিল, না আঁর মা আগে হেদায়েত অইল এক্কানা চাইবেল্লাই। রসুলে পাক আত তুলি দিয়ে, আত তুলনর উয়ারে উয়ারে আবু হুরায়রা দুঁর দিয়ে না? জোরে কঅ না। এন এক কপালে যাই, ঘরত যাই ফাঁপাই। অ মা, ইবা এতক্ষণ নবীরে গাইল দিয়ে দে না? জোরে কঅ না। অ মা, অ ফুত, হন নবীর আতত কলমা ফল্লি কইত ফাইত্তাম ন। এক্কানা এই নবী ওয়ার আতত আঁরে এক্কানা লই যা। আঁই মায়ে গোসল গরির। এক্কানা তরাতরি লই যাই। নবীরে বড় বড় গাইল দিয়ে দে এগুন কিচ্ছু ন কইস। আঁই মা ওয়ারে লই যাই, ইবার আতত এক্কানা কলমা ফরাই দে। আবু হুরায়রা হদ্দে, আরে আল্লাহ, আঁই ঘরত আইবার আগে আঁর নবীর দোয়াগুন আগে আই ফোঁছি গিয়ে গই। ইবা সাহাবা, নামাজর মুনাজাত ন গরি তাইছে যদি ইবা। আঁর নবী হদ্দে, তইলে ইতারে ডাক। কাফের ইবারে ডাক, ইবারে ডাকি আনি। হদ্দে, ইয়া রাসূলুল্লাহ, ইতে বড় টেটিয়া মানুষ। অনর হতা উনতো ন। আঁর নবী হদ্দে, কিভাবে উনা ফরে ইয়ান আঁই নবীত্তে জানা আছে। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়া। আঁর নবীর আদর্শর দিক্কে, আঁর নবীর বিচারর দিক্কে, আঁর নবীর সমাধানর দিক্কে পৃথিবীর জমিনত আর হনো সমাধান নাই। ইবারে ডাকি আইন্নে, ও রসুল ইবা, ইবা নবীরে দেইক্যে বইস্যে। ও বা, আঁর সাহাবি গবর, তোঁয়ার খাজুর গাছ লই হষ্ট ফার। আঁই ফরিয়ার হক খাইতে মানা গরি দে, ইবা ন হা দে। এক্কান হাম গরো না। তুঁই খাজুর গাছ চুয়ো, আঁর সাহাবিরে দি ফেলো, ইবার বদলে আঁই নবী তোঁয়ারে দুয়া খাজুর গাছ দিয়ুম, ইবাও তুঁই লই ফেলাইয়ো। ইবা হদ্দে, না ইয়া রাসূলুল্লাহ, আঁর খাজুর গাছ ইবাত ঘন খাজুর ধরে। ইবা টেটিয়া মানুষ ফরি গিয়ে দে। আঁর নবী হদ্দে 500 হাজুর গাছ দিয়ুম, ইবা লই ফেলা। সুবহানাল্লাহ। হনো বাতে ইবা মাইনতে রাজি ন। শেষ পর্যায়ে আল্লাহর নবী হইল্লে সমাধান তোঁয়ার। ও, তুঁই কাফের দে, তোঁয়ার দে জুলুম গরি ন ফারির। আঁই তুঁই যুদি এ হাজুর গাছ ইবা তুঁই নিজে লই ফেলাইয়ো, আঁই রসুল যেত্তে দুনিয়াত্তুন পর্দা গইয়্যুম, তুঁইও যেত্তে মারা যাইবা, তোঁয়ার উগ্গুয়া হাজুর গাছর লাই আঁই নবী বিয়াস্তত্তুন তোঁয়ারে 1000 হাজুর গাছ দিয়ুম। হউয়ো? উগ্গুয়ার বদলে? ইয়া রাসূলুল্লাহ, আঁই বিয়াস্তর হাজুর গাছটা ন বুঝি, আঁর উগ্গুয়ান লাই যথেষ্ট। ঢাকদি, ফাশদি আবু বকর সিদ্দিক রাদিয়াল্লাহু বইঢাত আছিল। ইয়া রাসূলুল্লাহ, ওই বিয়াস্তর 1000 হাজুর গাছর কথা কইয়্যো দে, আঁর মনান খুশি অইয়্যে, 1000 হাজুর গাছ আঁরে দি ফেলন, ইতারে এই 10র বদলে তাঁই ইতারে 15 হাজুর গাছ দিয়ুম। لقد كان لكم في رسول الله أسوة حسنة। এত সুন্দর গরি আঁর নবী সমাধান দিয়ে দে, মানের না? জোরে কও না। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شہاں، تیرے شوہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ۔ সুবহান। এতর কুল কায়নাত আঁর নবীরে দিয়ে, এ দুয়া মর্তবা দিয়ে। আল্লাহ কদ্দে, لولا لما خلقت الأفلاك, নবীরে ইরশাদ গরের। আল্লায় নবীয়ে কদ্দে, আঁরে ন বানাইলে গোডা জগতর এডে কিছু। ইতে এহন কিতের ইতের হাজুর গাছ গরের। নবীয়ে কদ্দে, দুনুজন যা গই যা। রসুলে মসজিদে নববীর বারান্দাত বইলো। আল্লায় ডাক দিয়ে, ইয়া রাসূলুল্লাহ, চাই লইয়েন দে না। এ হাজুর গাছ ইবা লই, ইতের লই দুয়া মাথা ফইল্লো দেখি। ও রসুল! সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, মা আমেনার হুজরায়, 12ই রবিউল আউয়াল, এলেন রসুল দুনি, সালাতুনিয়া। ও নবী, চাই লইয়ে দে না, ইতের লই দুয়া কথা লার দেখিলে, তো কেন গরো? নবী কদ্দে, বুঝিত তার কি? তই, ওই তো দুনুজন তো ঘুম গেইয়ে গই। আঁর নবী শুধু আঙ্গুলের ইশারা, وسعى إلى خدمة الشجر। ও হাজুর গাছ, বউত দিন ইতের বিলেত আছিলি, আঁর সাহাবীর বিলেত যা গই। হাজুর গাছ কডে? উইবা বাজারত উঠি, ও মার হাজুর গাছ। হাজুর গাছ কাম অই গেইয়ে গই। গেইয়ে গই মাথা। ও মার হাজুর গাছ কডে? সাহাবী, বউত দিন আছিল তোর বিড়াত। আঁই হাজুর খোঁজাইতে খোঁজাইতে হরান অই গেই। এবারে তুই কি খোঁজাবি খোঁজা গই। ইবা কদ্দুগ্গা হাজুর গাছে নবী চিনলো, আঁই না ন চিনলাম দে। এত নবীর লগে কেনে দুয়া বাড়াবাড়ি গইল্লাম। দুঁইতে দুঁইতে রসুলর কাছে আইস্যে। রসুল, হনো ব্যাখ্যা বিশ্লেষণ কিছু ন কইয়ো। এদ্দুরত আঁরে কলমা ফরাই দও, লা ইলাহা। সুবহানাল্লাহ। সুবহানাল্লাহ। এত নবী আঁরার নসিবে ধরিয়ে দে না। সুবহানাল্লাহ কও না। নবীর বাপের নাম কি? আব্দুল্লাহ। আব্দুল্লাহ কইয়ে দে 1000 গান নেকি ফাইয়্যো। গুনাহ মাফ অইয়্যে, ফজিলত অইয়্যে। রসুলর বাপের নাম কি? আব্দুল্লাহর বাপের নাম? গুড। আব্দুল মুত্তালিবের বাপের নাম? হাশেম। জোরে কন। ذكر الأنبياء من العبادات وذكر الصالحين كفارة। নবী অলর নাম লইলে এবাদত অই যায়, অলি অলর নাম লইলে জীবনর গুনাহ মাফ অই যায়। জোরে জোরে আঁর নাম্মুন কই ফেলো, এক্কানা কলবফান জেঁতা গরিয়েরে যাই গই। নবীর বাপের নাম কি? আব্দুল্লাহ। বেগ্গুনে জোরে কও। এক্কান নাম লইয়্যো মানে কলব জেঁতা অইয়্যে, হাজার হাজার ফজিলত অইয়্যে, গুনাহ মাফ অইয়্যে। রসুলর বাপের নাম? আব্দুল্লাহর বাপের নাম? আব্দুল মুত্তালিব। আব্দুল মুত্তালিবের বাপের নাম হাশেম। হাশেমের বাপের নাম আব্দে মনাফ। আব্দে মনাফের বাপের নাম উজাইর। উজাইরের বাপের নাম কেলাব। কেলাবের বাপের নাম মুররা। মুররার বাপের নাম কাব। কাবের বাপের নাম রুয়াই। রুয়াইয়ের বাপের নাম গালিব। গালিবের বাপের নাম সেহের। সেহেরের বাপের নাম মালিক। মালিকের বাপের নাম নজর। নজরের বাপের নাম কেনানা। কেনানার বাপের নাম খুজাইনা। খুজাইনার বাপের নাম মুদরিকা। মুদরিকার বাপের নাম ইলিয়াস। ইলিয়াসের বাপের নাম মুজ্জর। মুজ্জরের বাপের নাম নজ্জর। নজ্জরের বাপের নাম মাআদ। মাআদের বাপের নাম আদনান। আদনানের বাপের নাম অদু। অদুর বাপের নাম মুকাব্বির। মুকাব্বিরের বাপের নাম তারেক। তারেকের বাপের নাম ইয়াজ্জব। ইয়াজ্জবের বাপের নাম ইয়ারব। ইয়ারুবের বাবার নাম সাবের, সাবেরের বাবার নাম হযরত ইসমাইল আলাইহিস সালাম। জিন্দাবাদ। ইসমাইল আলাইহিস সালামর বাবার নাম অইলদে হযরত ইব্রাহিম আলাইহিস সালামর বাবার নাম তারেক। জোরে কঅ। ওয়াবি অলে কঅদে আজর, আজর ন, আজরে মূর্তি পূজা গইজ্জে, তারেকে মূর্তি পূজা। ইব্রাহিম আলাইহিস সালামর বাবার নাম তারেক, তারেকের বাবার নাম নাজুস, নাজুসর বাবার নাম সুরুস, সুরুসর বাবার নাম রউফ, রউফের বাবার নাম ফারিক, ফারিকের বাবার নাম আবির, আবিরের বাবার নাম সালেক, সালেকের বাবার নাম আরফকশা, আরফকশার বাবার নাম শাম, শামের বাবার নাম হযরত নূহ আলাইহিস সালাম। নূহ নবীরে কঅদে সানি আদম। কি কইয়্যে দে? সানি। নূহ নবীর বাবার নাম আছিল দে লামিক। লামিকের বাবার নাম মধুসলেহ। মধুসলেহর বাবার নাম উখনু। উখনুর বাবার নাম অইলদে হযরত ইদ্রিস আলাইহিস সালাম। ইদ্রিস আলাইহিস সালামর বাবার নাম আছিল ইয়ারু। ইয়ারুর বাবার নাম আছিল রু আজিজ। রু আজিজর বাবার নাম আছিল গাইনান। গাইনানের বাবার নাম আনুশ। আনুশের বাপ শীষ আলাইহিস সালাম। শীষের বাপ অইলদে হযরত আদম আলাইহিস সালাম। আরো জোরে কন। ইবা শজারা ফরগিদে ইমামুল আম্বিয়া নবী মুহাম্মাদুর। ইবা নবীর শজারা ফরগিদে যতক্ষণ ফরগি এতক্ষণ এবাদত অই গিয়ে। আর উগ্গা ইমামুল আউলিয়া ন আছে না আব্দুল কাদের? আব্দুল কাদের? ইবার বাবার নাম কি? আবু সালেহ? সালেহ জঙ্গি। সালেহ জঙ্গির বাবার নাম আবু আব্দুল্লাহ। জোরে কঅ। আবু আব্দুল্লাহর বাবার নাম মোহাম্মদ। মোহাম্মদের বাবার নাম দাউদ। দাউদের বাবার নাম ইয়াহাইয়া। ইয়াহাইয়ার বাবার নাম মুসা। মুসার বাবার নাম মুসা সানি। মুসা সানি বা আব্দুল্লাহ সানি। আব্দুল্লাহ সানি আব্দুল্লাহ জোহন। জোহনের বাবার নাম হাসান মুসান্না। হাসান মুসান্না ইমাম হাসান। হাসানের বাপ হযরত আলী। হযরত আলী বাপ আবু তালেব। আবু তালেব বাপ আঁর নবীর দাদা আব্দুল মুত্তালিব। বগদাদত ফরিত আইলেও ইবার নেটওয়ার্ক মদিনা। এডে উগ্গা ন আছে না খাজা সাব, খাজা গরিবে, খাজা সাবর বাবার নাম আছিল গিয়াসউদ্দিন, গিয়াসউদ্দিনর বাবার নাম কামালউদ্দিন, কামালউদ্দিনর বাবার নাম নজমউদ্দিন, নজমউদ্দিনর বাবার নাম আহমদ হোসেন, আহমদ হোসেনর বাবার নাম আছিল ইব্রাহিম, ইব্রাহিমর বাবার নাম মুসা, মুসার বাবার নাম মুসা কাসেম, কাসেমর বাবার নাম আছিল জাফর সাদেক, জাফর সাদেকর বাবার নাম ইমাম বাকের, ইমাম বাকেরর বাবার নাম জয়নুল আবদিন, জয়নুল আবদিনর বাবার নাম ইমাম হোসাইন, ইমাম হোসাইনর বাপ হযরত আলী, হযরত আলী বাপ আবু তালেব, আবু তালেব বাপ আঁর নবীর দাদা আব্দুল মুত্তালিব। এই নামগুন একত্তর হনো মিক্কা নাই। এ রসুলর বাফর নাম যেগুন কই। আবার বউত জনে কঅদে হুজুরে এনে মারের নি? এইল্লা বউত মাস্টর কদু আছে তো। এহন ন অইলে ফজরর চার দোয়ানত কইবো। গেরামর চার দোয়ানত তো জাতীয় সংসদ বানাই ফেলাইয়্যে। শুধু ফজর ফাড়ের নি চাই লই দে না। মিছা কথার কারখানা কদু আছে তো। দেশর উগ্গা ভাষা নাই না, লেখা নাই, ফড়া নাই, আমিন আলী মাস্টর। দাবাই নাই, ওষুধ নাই, সৈয়দ আলী ডাক্তর। এইল্লা কদুয়া ফণ্ডিত অল মাঝে মাঝে বইয়্যে তো। ঠেং নিচে থাইলে উঅরে তুলি ফেলা দে এইল্লা আছে। এই নামুন হডে হডে ফাই, রসুলর বাফর। ভালা গরি খিয়াল গরো, বুখারী শরীফ, খণ্ড নম্বর 1, ফারা নম্বর 15, পৃষ্ঠা নম্বর 543, হন চ্যাপ্টারত আছে? চ্যাপ্টার অইলদে বাবু মাবাইসিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই চ্যাপ্টার ইবার মইধ্যে আছে দে আব্দুল্লাহ অইতে আদনান ফইয্যন্ত। সুবহানাল্লাহ। এদ্দুর ফা গেইয়ে দে। তারফরে ফা গেইয়ে দে নাম এগুন হত্তুন? বুখারী শরীফর ব্যাখ্যা গ্রন্থ শরাহ ফতহুল বারী, ফতহুল খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 125। ইবার মইধ্যে ফা গেইয়ে দে আদনানত্তুন শুরু গরি হযরত ইব্রাহিম আলাইহিস সালাম ফইয্যন্ত। আর হদ্দুর নাম হডে ফা গেইয়ে? কাসাসুল কোরআন, খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 155 অইতে 163। ইবার মইধ্যে ফা গেইয়ে দে ইব্রাহিম আলাইহিস সালামত্তুন শুরু গরি আদম আলাইহিস সালাম ফইয্যন্ত। আর উগ্গা কিতাব লেখার আবু হুরায়রা, ফতহুল আলিম, ফতহুল খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 26। ইবার মইধ্যে লেইক্কে দে নবীর বাপ আব্দুল্লাহ অইতে আদম, মা হাওয়া অইতে মা আমেনা, 500 জন বাপ, 500 জন মা, আঁর নবীরে নসিবে ধরিয়ে, কত মোট 1000, 1000 এগুনত্তু কলমা কালাম কিছু লাইগতো ন, শুধু রসুলরে নসিবে ধরিয়ে দে, আল্লাহ এগুনরে বেহিসাব বেহেস্তি বিলি কই। ইয়াল্লাই নবীর দাদাত্তে বাফেত্তে কলমার হনো প্রয়োজন? বাস, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।